爸爸啊，做人這愛老實咯，爸爸。你這分人問到你恁地位去啊？𠊎 Tampalak喊kakek問你啊，你無結𠊎，你有啥無用个？啊，爸爸，哈？你無結𠊎咧，有啥kakek咧無用个？Jadi posisi喊kakek問你啊咧，Tampalak打電話甲小青啊，甲你兩儕咯啊。你按到位攤，你袂毋敢接Tampalak電話。爸爸做人你愛做隻老實个啊，你拗了毋知位落去啊。你賣好賣好賣好啊，講了啊，係吧？爸爸啊，你恁老人啊，來。還講多事，也爸無教導啊。你啊咧，做人呢，毋老實啦，大家个朋友講，𠊎打電話打分佢兩儕間，三對面講話啊，佢按到毋知位去啊，你恁講，你出過道理，呀，你目的機會咯，講啊Tampalak騙你鐳，你目的機會咯，該面你講你35條个，呀，你講係35條，無，該小青會學𠊎知啊，十先攤36條个，該小青學𠊎知啊。𠊎問你花姐啊，毋會salah咯，花姐，先攤36條你做个，啊？你講係講做先攤，𠊎問你毋會salah咯。你係你兩儕咁強个電話，你講做尾花姐，你拗毋知位過下啦。你係分kakek問到你啊，當然毋敢開電，Tampalak電話甲小青啊。你拗了位攤，花姐，你拗位攤你恁老人啊，60零歲還能講尾巴子實了，啊？哇，講尾甜甜，你本來罵開罵破東罵，𠊎當時分人罵開罵破東罵先啊，騙出先啊，你都哈哈笑笑，分苗下龍个罵都哈哈笑笑。呀，你叫𠊎細個都哈哈笑笑，你本來罵到破東罵開罵，幾擺還你就都毋俾。哎呀，你都叫人細個先啊！啊，罵人老婆破東罵開罵分人屌先啊！啊，罵玉妹了啊！啊，排班騙出了啊！都先哈哈笑。爸爸做人啊咧，毋好講个面對你男票，講小聲啲啊，講小聲啲个面對你男票啊，剛剛先攤36條你做，轉下手無到逼你減啊！𠊎毋用就用出嘢啦，花姐啦，啊！𠊎Tampalak用就用出你啊，應該啊，出你老人啊！啊！你講話毋免親人啊，爸爸！毋好block𠊎，毋好講，毋好請佢上，毋好單儕講到笑，老人。做麼啊？毋好拉人kakek，毋好請佢上。哎，毋好請佢上，毋好請佢上，毋好拉人咯。Kalau你係真當个人呢，花姐咧，kakek問你咧，毋好拗恁樣个話啊！啊，問你咧，做麼毋敢請Tampalak上啊？啊？做麼毋敢請Tampalak上啊？啊？做麼毋敢？你係講你真當个人咧，對點个人咧，Tampalak乜靠人个，你甲小青个名啊，你兩儕个名啊，你會毋敢接？愛對真个。呀，面對你出手，你學小聲啲，接毋掉。先攤36條你做个。啊，你講係，到講先攤36條，聽人講，𠊎聽小青講啊，你家己講个話啊。聽人講，𠊎頭先聽你姑講个話。你本來了，你家己你就會啊啦。你都罵人，你哈哈笑啊！你可以無講𠊎兜儕知？你兩儕相拗相吵鐳，真重核，都去揭出來。有無人𠊎兜分人罵，罵了分苗龍西頭，你都哈哈笑。你本來Tampalak掉到，你就會出去毋到啊！啊？你會頭去毋出了啊？做人个就係你有咯，花姐。啊，你毋老實啊，你花姐毋老實啊！你喊kakek無請𠊎上？你毋老實啊，花姐，你做人你毋老實啊！著啊？啊，這個講了喂，做人毋老實啊，家己問落去，拗毋知會過下哩啊，會到拗去兩三三四九號九日你會處理了，家己問你啊。哎，毋知會過啦，家己問你啊啦，或者南巴拉加你兩三雙，你兩三會毋敢雙啊，錢包打分你兩三，兩三會毋敢接啊。你按無會啦，南巴拉尋个政治啊，你發這啲咧36條咧，先小強講了，學𠊎知啊。來到𠊎屋門，𠊎先談到36條無？毋會，𠊎講𠊎先談樣搣10個條。哦，花姐講做30零條，講佢做位。𠊎淡薄仔會問你，𠊎會問你，你生死做做緊好好講，莫吵，莫吵出七字，呀，問你無道別，得會生死。啊，問你美女生死，美女玉妹姐出，但係莫講你男超，莫講你男超，啊，莫講你男無超啊，你喊莫喊，你話攏使玉妹姐騙出騙本錢準貴了，𠊎問啊啦，係無啦？你兜儕就超正。講真愛分，又講人家騙，你無selamat啊？你把仔，你單三年紀，你个生死，你莫講人騙，你豬狗你把仔。𠊎毋係講幫壞儕，𠊎講這種智慧啊，𠊎聽到毋明啊咧，𠊎聽到毋明啊。呀，該分你把仔，該細該細，𠊎都叫你把仔了哇。呀，𠊎都叫你把仔了啊，把仔。你無搣，你無讓人哇，你分罵了，你就毋比干，𠊎無幫你啊。𠊎無幫你了，你細人頭殼痛了，𠊎無幫你分罵哦，你就毋比啊。𠊎這滿電子哦，幫擺了，幫你幫了了，使苗啊，攏使了啊，後來空間啊，係吧？做人你做責你有个把仔，毋好做人做落了，無你無有啊。𠊎啊啦，啊，𠊎打電分你眾人看啊，老把仔眾人看啊，𠊎敲電分你兩儕。啊，人講妹家飲家妹，你企出來講話咯。哎呀，淡薄啦，你去講你係話，你頭娘嗯，死啊咧，你毋敢徛？你用，𠊎吊娘咩無啊，把仔，𠊎吊娘咩啊？𠊎吊娘咩把仔，𠊎應該吊啊！𠊎毋係講無規無矩啊，無學問啊！你做人毋對啊！啊？毋會再罵你吊娘咩？真正想吊啊！爸爸話，爸爸話，你係去問過阿公陳立忠个啊？𠊎罵你吊娘咩？你講啊，頭先𠊎毋死啊！頭先講出來啊！𠊎罵，打電分你毋敢接啊！你兩儕接啦！你兩儕愛接啦，把仔。啊？你早都講你講啊，裝啊，先談36條啊！你講是裝啊，先談36條。啊？你論出手15條啊？啊？無聽人使，無聽人使，你毋聽人使啦，這聲小聲講啊，來學啊你知啊。𠊎聽你恁久了，把仔，你美女生死，𠊎咪問你啊咧。呀，𠊎咪問你啊。分家己問到你站毋著人个位，你个頭先生死會幾百條，幾百條，跟你生死，𠊎咪不信啊。𠊎問𠊎生死，你兩儕企出來啊。你企出來咯，把仔，你做麼三東三西block𠊎 Facebook？係你真正个番邦人呢，你莫block人啊！你就你罪人呢，你走出這屋裡啊！毋係屋裡無本事走出來啊！講人騙出這30條啊！𠊎真正36條，就將來學𠊎知啊！仲去做啊，就將來叫你講，哎，你真正做36條啊，把仔講啊！講10個條个，我把仔講佢出來36條啊！無个，小張，佢講係出來本來做先生，我佢講出來去做个，講佢出來做个，小張來學𠊎知啊！個美女咧15條啊！ 𠊎點點啊，你花姐，𠊎無問你去喎。到那時無到朋友講你同𠊎說啊，把救𠊎細婆，你可以救𠊎細婆，𠊎可以罵你屌娘咩？你做大老人家，𠊎樣樣罵你屌娘咩，花姐？你本事，本事了，救𠊎細婆，𠊎敢罵你屌娘咩？啊？你老人還講無救人細婆咯？啊？到時也樣無搞走啊？你還講到時也樣無搞走救人細婆啊？啊，本來罵你幾擺還過罵你白阿啦，你都煞穿來罵人先啊，幾擺罵，幾擺還過罵，跑動罵分人掉啊，罵玉妹了啊，台灣人壞了啊，啊，都哈哈笑。你講話毋好，毋認數，啊？你講話毋好認數啊，花姐？啊，毋好分𠊎爽，毋好分𠊎爽啊！家己問你啊，你生死啊，到尾你敢去電話你安慰佢？𠊎家小青生死，𠊎三巴啦，家小青生死，𠊎切問你，你生死啊，𠊎，你講是出分𠊎做先生36了啊，小青來到𠊎無好啊。啊？小青來到𠊎無好𠊎知啊。花姐講个，先生佢做36條，佢出去做啊。啊，試問你生死，你花姐來永敢傾電話？你後尾後尾啦，啊，前尾係，今日見面來學𠊎知啊。你知啦，老轉小青頭，講你頭時間啊。啊，一六五了，哩哩个个啊，你咪毋敢傾電話？𠊎兩隻𠊎都打咯，眾人看人吧。你都咪毋敢傾，花姐，你做大人有理由啊，你老人家，毋應該把三巴罵你屌娘咩？𠊎到罵你屌娘咩啊？𠊎到罵你鬼嘛，普通罵，你本事救𠊎細婆，𠊎敢罵你普通罵鬼嘛？你幾擺去甲小青條機了，毋講𠊎三巴死个啦。你無賣𠊎先生，你做36條啊？講小青知啊？啊？36條𠊎先生去做啊？啊，你講是出去做？你無啦，無用去咯。該條將來就過來用人呢。到尾無分𠊎爽啊！到尾無分𠊎爽啊，佢啊！喂，你跟佢咩小青？𠊎跟佢小青係從花姐來个，從這老鬼媽咧，老普通媽來个吧，救𠊎細婆个吧。救𠊎細婆就死了，你無salah罵到三巴啦，食𠊎鐳用啊！𠊎當日嘛，𠊎吂食死到你花姐鐳啊！壞米咧，食毋掉佢難受啊！佢講小青知，小青來學𠊎知啊！小青上擺來學𠊎知咯，該小青係花姐人，佢同𠊎個老伯講哦，講七講八，劍無到，毋知麼个哦，𠊎朋友較讀書袂劍啊。到那時咧，佢騙𠊎啊！𠊎你也花姐講鐳生死𠊎毋知啊。𠊎毋罵你屌娘咩，花姐？你講時間數無到必轉，人講。捉𠊎無步轉，人講。𠊎無步必，吂識轉過屋下，就講𠊎沒有MB轉過屋下。36條bikin先生udah mewah dan bagus. Makanya，小青來到𠊎屋哇，想𠊎先生哦。Anu先生做30零條三巴啦。無，𠊎先生只做出10過條个，你該，𠊎講包紅包你10過條个。包錢包會好啦，包錢先了，做10過條个。花姐講佢只做30零條，佢出去做啊。佢學𠊎知，𠊎聽到𠊎趕緊去問你花姐咯，𠊎打電話問你，𠊎無Facebook都來問來問你啊。啊，你聽麼儕講，無你聽麼儕講，𠊎係聽有人講啊，該美麗出手啊，食毋掉你嘛毋手啊。你花姐是講咧，恁多恁多人知啊，該美麗你一批美麗你難手啊。𠊎講咧做白下果當，全部啊，全部聽完知啊，打電話就做白下果當啊，藍巴拉啊，做來電影个老闆開个電話。𠊎無有老婆有番無錢，𠊎老闆接你電話。啊？你笑你會笑你咩？你打分人老公你做白下短褲啊？花姐？哎，老人家biasa咩樣咯，又講老人家个，𠊎老公面前咩樣，你係別儕人个老公啊？你會笑你無老伯咩？啊？有像是別三年个老公啊，你會受你無啦？你敢講？佢係明年來吧，明年細寶啊。你叫佢你馬來西亞小強好聽來的啊。𠊎打理打理，佢敢徛，連个Facebook佢那block啊，連有上嘛，上下个咧，別上得擺，別上得擺佢block𠊎啊，就講。也上得擺，也上得擺个。你年紀輕輕呢，你就這你第幾擺啊，錯錯錯錯幾擺啊？你看有個同我猜無呢？呀，𠊎判尾，判對，𠊎來本來分大家看，打電話分阿青啊，佢兩隻上，毋敢上，啊？毋敢上，你都甲阿潘無人會把，總都歇到嗶嗶歪歪歇𠊎，哇，你都真有頭，甲廟下龍生个淡白啦，你毋會都你都係真有頭，還罵人个無心兩半兩半，你都都毋會講，你你該該放上，𠊎淡白啦罵你普通罵鬼罵分人叫你就真壓，罵廟下龍了，啊，你就真壓。哎呀！你本事就𠊎細幫人敢罵你普通罵鬼罵分人叫，你講𠊎kurang ajar無教導，你還講kurang ajar無教導啊？你比𠊎高老人啊，你從來通丟人細寶啊？你無規無矩啊！啊？你真正到時人樣無教導啊，把仔你啊！啊，無block人，講話無錢話，人問你真真正正答無毋得會去啊！該兜問你啊啦！該36條從未來啊，到淡白啦心態啊，小強學个啲啊，你應佢講，到尾淡白啦打電話分你兩張，你袂敢敢徛？你徛咯，或者無敢徛咯，喂啊你徛咯，你到啦，呀，莫單儕講正話，當然个粒你真正講，上啊粒來講，愛好講死。該毋管幾多儕對死啊，自家三儕三儕啊，樣講啊，就講，或者該中間係樣講啊，𠊎打了三儕三見面咯，𠊎先等你做36條，你驚死出來，你爸爸驚死出來，𠊎屌你強強啊，𠊎罵你屌你，咩你恁老人家，𠊎早屌啊，你kurang ajar啊，丟𠊎細寶啊，啊，你驚死出來啊，36條𠊎分人用，𠊎先等分人做。美女佢出手了啊，美女啊，美女連佢出手啊，就講。𠊎講你聽到無？美女佢出手啊。佢學小強佢，佢學小強佢，美女佢出手啊，美女派美女出手啊。一般啦，𠊎接啦就講。Jaringan mau macam。你本事，本事乜出事，去你甲廟下龍啊？甲廟啊？你講毋對啊？你講个，為了先把錢好，用來的啊？美女你出15條，先談36條，啊？講愛拜拜，不你買飯。做人愛做正來咯，你恁老人話，60零歲話，𠊎打算分你兩張敢接，你敢承認？啊？你發姐你敢承認？ Hello，hello，有聲淡白啦，有聲啊？ 啊，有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 。 恁樣人啊，淡白啦。Berarti kan像你講，kan佢講佢打錢吼，berarti你下kan𠊎kan講，像𠊎問他講佢打錢，你下𠊎問你佢打錢，甲人打錢係咪做樣个做洗衫樣个意思？ 該來再來學𠊎的，該來再學𠊎的。 哦，jadi佢來再按阿青，jadi佢打甲，係樣人啊？ 係話，佢甲阿青，會mungkin佢甲阿青打電話个，阿青都學𠊎的。𠊎有老婆个，淡白啦。𠊎兩班敢騙你電話，一下打電話都做白下斷褲啊！𠊎有班婆，𠊎 分樣人，kalau𠊎係無佢甲佢打愛情，cuman kalau佢講，佢打電話分阿青樣做，小尾下做內衫樣人，也需要恁耐人。第一咧，𠊎對毋住有講，𠊎未上來送貨咧，因為像𠊎問緊聽你佢也會話了。，kan begitu。𠊎意思講，𠊎 secara係自家人類啊，佢都毋係自家个師傅，都毋係自家屋下人，恁毋好啦，事實啦。 啊，就像个這juga。Sampai 恁樣人。 分个老婆cemburu哦，分个老婆罵咯。 啊，gitu。啊，因為kan係𠊎kan聽，有儕毋聽佢，這儕毋聽佢，恁樣講，berarti阿青係恁樣講，ya，自家juga𠊎毋知，自家係自家pribadi兩儕，kan無看到Tampalak juga係無啦，自家juga毋知係無啦，tapi係佢樣講你聽，tapi secara自家會話，樣你花姐你樣打電，做條內心分別儕juga無乜對啦。𠊎意思樣你啦，分明啦，有个無也毋知，啊，恁樣人。 係無啦？故里36條先生，佢做，有個。 Tapi你講Tampalak，你講神探講佢係佢講係佢做36條神探啫，你神探係tetap有個mewah咯，Tampalak，有個強个神探咯，敢講毋怕？ 啊，馬達西門頓啊。 啊，恁樣人係無啦？啊。 𠊎講啊，神探做36條，請你去聽我个，花姐講，佢出去做个。啊，你重新。 事實个生死，事實个最強个，有阿青，有花姐，你三儕雙粒个，分眾人來聽，來講，講人來個對嘅。 應該嘛，花姐，就講，𠊎電話打到問你問，你都眾人，𠊎Tampalak電話打到別了啊，你講你問有沒得啊？問你都朋友講啊，來，打電話，問接吧。 阿青袂拄啊，無叫500，風風500，叫樣30零歲，30零歲，毋係啦，無40歲，38歲，人幾樣人啊，毋會拄啊，毋會拄啊。 你可以問有沒得啊？就講， 事實个生死个最強个，有，你有三儕雙粒個對。 係啦，強个兩儕雙粒，佢毋敢雙啊，佢人家Facebook會block个啊。 你聽𠊎講下，細阿哥，本來麼个東西都係三對面講，毋好你講你著，佢講你著，佢講佢著，你講你著，這樣先有解決，這生死。𠊎問你對無？ 本來係， 𠊎問你想啊，解決咧，都會得毋好？𠊎問你。哈？ 該東西个樣人正辦，tetap樣人啫。因為咧，該感覺講毋怕咧，係自家愛講自，tetap自家買啥都好啊，tetap講佢自家單儕會話，正辦个，毋係講个。 係呢。你爸爸在你問恁呢，恁呢，佢講个客个，做條尾哈，該阿青講个咧，啊，你問恁呢，啊，爸爸係啊啦。阿青个樣講，係麼个？ 阿青，我同你講，我同你講。我同你講。 啊，係嗎？啊，係嗎，爸爸？啊？係嗎？Tampalak，馬上來。啊，𠊎問你，啊，佢阿青無佮Tampalak講，佢會知花花，花花你兩儕，你著白色个該尾下咩，著一條衫，你同這个阿青樣講話咩？你毋識阿青，當埋表哥，當埋你兩儕，你會著條尾下呐？你屋下人可以恁樣著呢？啊，哦，可以恁樣著呢？一儕人biasa呢？Tapi佮別人恁樣著，你會受理無？𠊎問你啊，朋友家，講我有教你無？ 樣人話者，makanya所以𠊎有上解決你食咧。𠊎敢聽聽佢講，𠊎努到咧，佢做，講到做條內心，佢屋下人打電，啊，都買啥都，itu masih wajar lah. Tapi kalau secara kata, itu sudah tidak wajar. 樣人啊，本人啊。 啊，係咯。 免去答我先生，我兩個蠻熟个。 啊，gitu. Makanya咧，yang bersangkutan啊咧，哦，阿青啊咧，佮花花姐啊咧，最好咧，有責任開room，咧，無責任下，無落个人，啊，樣人啊，最強个。 伊啊，你愛，𠊎敢講毋係上來，毋係上來意思問落來。𠊎个30條啊，會知啦，佢無知，佢首先也講緊有無知緊，係咩啊，細老弟？佢有講緊講會無知，緊？啊，jadi𠊎問你啊，花花𠊎个30條無知，你講个騙人鐳啊，啊，會30條？啊，會知？ 哦，係哦， 你無知啊，會？ 你係同嘴講先，買啥都曉講哦，係無得出个事是，無人相信哦。 啊，係咯，係咯。係無啦？ 我無做別鐳20零條了，無別鐳20零條。無，你去放票啊，無得啊。 最好樣啊，最好咧，尋麼儕立組，你三儕咧kumpul出來，啊，又有立組，立組呀，立組，做立組啥，立組就立組樣呀咧，你少儕三儕講好咧，就jadi simpang siur。Itu cuma講講sendiri dia apa-apa. Susah, jadi susah ini dia, namanya人想拗咧，tetap打無好，不會打錯，tetap會吵一吵啊。敢講毋怕？ 係啊，makanya首先Tampalak討上你分佢上啊，講好來咯，三儕講好來咯。 有啊，Tampalak block啊，Tampalak點block係啦，點發點block係啦，有上。 啊，makanya毋好無。你愛講，你自家想愛講好來咯，你又愛駁人，仰般有解決啊？𠊎問你啦。 係啊。這下咧，你別從三儕打電話號碼，打電話三儕打電話，你又percuma，jadi無人知啊，像你三儕知啊，講佢講佢啊。 啊，makanya係嘛，像小仙啊，Tampalak kan komen，啊，𠊎愛三儕，𠊎阿青、花姐，哈，講好來，哈，分你兜人意見知。啊，你阿會，𠊎阿會騙你來，當嘛你會騙別堂个啦，花花你會騙別堂个啦。騙講阿青，阿青一10號幾多號，8號、9號、10號，講較在啊。你講東你都NC，你都好，恁樣你都錯。 對毋住咧，𠊎上Tampalak咧，𠊎毋會送貨，該送你送毋係咧，因為𠊎該上你家己就係咧，你講少出堂來了，不如200年，你𠊎上Tampalak咧，𠊎有個堂Tampalak會發，人家會發200年講啊，係用个啦，分明啊。 啊，著，著，自家做人恁樣對，自家莫講為麼儕，莫為麼儕，細路仔𠊎講著無？ 因為真正家己有，家己有，𠊎上安道林吧，𠊎打個堂个嘛，你做。 啊，makanya，啊，你就你都恁樣對無？哈，你跟講嘛，毋係。 Mangka做這個聽到，佢用佢打電話做條女生，毋會salah嘛，本來𠊎佢毋會salah，tapi𠊎kan毋知佢打分毋會salah，咁你都。 花姐，該本日佢家小姐講佢南州啊，南州係毋對佢南州啊。你無講講，係毋對佢南州啊，去美隊啊。那makanya問你花姐，花姐，該係毋對美隊，講佢南州。𠊎36年， tapi首先佢講佢無，家己有時咧，佢講無哦，佢無南州哦。 啊，makanya小姐咪講出來，花姐。 所以講佢無哦，佢無南州哦，所以講啊。 本來本來，佢蹲床了，佢蹲床了啊，佢驚了啊，佢無好啊。佢本來本來，佢本來本來，佢驚了啊，蹲床了啊，講佢無，佢無講啊，無講。 Aku HP mau nonton sama sini. Makanya yang ini朋友家咧，對應出朋友家咧。呀，係bagi𠊎本身人咧，吂講過你做一隻老人有歲數人咧，你也會煩𠊎聽吧？老人你聽啊，吂講過，當認真。 今日本大世界kan可能，你按當這全部啊，全部可能，𠊎打分佢兩百，毋敢接啊，就講，毋敢接啊。加佢兩隻Facebook咯，無咯。 玉妹，玉妹姐啊，玉妹姐，玉妹姐。 喂，係，係。 𠊎只問你咧，你隻阿青啊咧，係阿青係還你个有親戚啊？ 𠊎个阿青一滴親戚都無。 哦，無啊，哦，無哈。 𠊎家己一滴親戚都無，無親戚。𠊎也吂識見過，見人毋知个人也係鬼。 哦，恁樣啊？ 𠊎都還吂識見過，見毋知个人也係鬼啊。佢都分𠊎剝忒啦，阿青，阿青，該種啊，都分𠊎剝忒啦。係𠊎真正𠊎會剝，希望𠊎問你，細路仔。 哦，係啊。 啊。係𠊎真正𠊎會剝，希望𠊎問你。 你莫講你點 𠊎問你，玉妹姐，玉妹姐，𠊎問你啊，也你阿妹識到安到你阿青个人啊？ 也你會識到，啊，你隻阿青。對啊，𠊎Facebook識到佢，啊，也你佢都講，恁樣形，認識恁樣形，都廟下龍，都今日吃阿花姐，了，啊，你个講你啊，恁樣形形，了，佢都今日吃花花，吃花花時，佢都靠電來，佢講，欸，咩麼儕玉妹姐講，𠊎看阿花花了，凊彩過一隻路人，今日後龍日頭也都吃阿花花，佢講，恁樣講。啊，佢講啊，𠊎可以tolong佢，叫你問花花，𠊎可以tolong佢好無？啊，jadi𠊎咪講，好咯，karena到伯伯恁好，細老弟，karena阿花花有交代啊，對哦。佢講啊，這，masa可以說苗下龍啊，這，佢都係啊，這講出來這，佢會聽清楚啦。佢有交代你姊妹啊。 啊，makanya𠊎講吧，這生死這，自家係恁樣講，這下都阿里薩都講恁樣人，自家佢溫薩又講恁樣人，毋曉 啊，makanya，佢講佢作奸，佢講佢作奸，佢毋會分人傷，你愛分人傷咯，jelaskan咯。 係，係， 啊，當下講好來咯，𠊎咪講，講麼个東西會三對面、四對面。 係，係， 當然存在啊。 你係就，係講你各儕各儕講了，麼儕都有講啊，姐，𠊎對啊，啊，毋使來，tetap𠊎對啊。係。 Kan，啊，過來這細老弟，𠊎講你聽。對啊，啊，𠊎都講你聽。結果該細老弟都，恁樣請𠊎，都佢講，叫你，佢講，哎，你問花花姐好無？佢講，啊，𠊎咪靠分問花花姐咯，咪三儕人聯絡咯，三儕人聯絡，berarti佢有花姐个Messenger咯，係毋係講啊，細老弟？ 係，係，係。 係無啦？啊，係。到尾會講，無毋著，啊，你算𠊎介紹分你，介紹分你係，佢講tolong，愛講罵苗下龍𠊎，呀，係，佢又講，去警察，佢講印尼警察佮香港警察，愛20零條个app，佢講，𠊎20零條𠊎都無恁多鐳，𠊎講个毋愛。呀，你花花了，又佮人講啊，佢講啊，𠊎博玉妹出過刀，講𠊎毋會出恁刀，佢講𠊎降玉妹出。對啊，啊，𠊎都，𠊎恁樣𠊎都處理个花花了，對啊，意思啊，對啊，你啊，對啊，𠊎tolong你花姐啊，對啊，勸你啊，對啊，tolong你啊，對啊，你恁樣人，你恁樣人講麼？意思，喊𠊎出過刀啊，𠊎masa𠊎喊呢？啊，苗龍玉妹罵𠊎啊？啊，罵你爸爸啊？ 係啊。 啊，做麼𠊎會出過刀？𠊎問你細老弟，會有叫你呐？係無呐？啊，結果𠊎都寄五條，呀，啊，𠊎寄五條，𠊎寄你五條咧，啊，𠊎就駁該細老弟，𠊎都駁阿青。做麼𠊎會駁佢？對啊，呀，你咧，啊，花花講話都幫佢啊。對啊，幫阿青啊，佢講阿青啊，分𠊎激到啊，你罵陳雲輝啊咧，佢講親像罵陳雲輝咧，講陳雲輝尋𠊎咧，講𠊎這幫花姐了，對啊，啊，佢講啊，𠊎陳雲輝該日恁間講2點零，講你2點半，愛捉陳雲輝啊，結果無捉成，陳雲輝講較壞忒，結果無立聲，無講聲，啊，樣佢講啊，佢講阿青講啊，佢出去啊，啊，佢講𠊎害佢啊，𠊎害阿青啊，啊，花花就講啊，𠊎害阿青出去啊，對啊，佢講𠊎害阿青出去啊，𠊎講𠊎無講麼个話个，你會講𠊎講害佢出去，係無呢？恁樣𠊎乜毋會咯，啊，𠊎乜認輸咯，𠊎乜駁你咯，啊，你兩儕，有聯絡無聯絡，𠊎毋知咯，做麼會，𠊎分一零鐳，𠊎好駁佢，做麼你會分人零鐳哪，細老弟？麼原因啊？ 哇，樣呢，分明，分明，分明。 啊，係無哈？𠊎問你啊，你哈，你兩隻無關个，做麼分鐳會分恁久？ Makanya, jadi首先係樣人嘛，因為這係當年得𠊎去，乜得𠊎乜事情，𠊎就聽聽聽，毋聽聽，毋聽，𠊎就爽，𠊎就聽真真𠊎就爽，𠊎就問，𠊎就毋會問佢，問到兩班人，因為𠊎問到兩班人percuma，tetap佢講佢，假貨，tetap人講啦，tetap講佢會發佢單晒，無好𠊎問佢都。𠊎乜兩聽咯。啊，makanya masalah講打電話，佢著條內衫，𠊎就tanda tanya，你還講Tampalak講佢，佢講佢打電分阿青著條內衫，係啊，kan begitu。啊，𠊎樣分明哇。著條內衫打電分都，係著條內衫自家老人，打分自家屋下人，itu wajar，你都要喊自家屋下人咯，恁樣人。 啊，著。 𠊎會聽話kan juga lewat阿青講話，佢無歸無記Tampalak，𠊎兩公婆相吵啊，一下打電話就，啊，𠊎兩擺開電話講啊。 啊，有無，花花姐？有無啊？𠊎會講花姐你無？𠊎會幫過你無啊？這下，𠊎講𠊎會幫過你無？ 這下係花姐其實係愛，這生事愛selesai，這花姐tetap愛Tampalak來吧，呀。你毋有無樣个辦法，有無啊？這花姐，阿青講你打電話，sampai𠊎家庭路，𠊎老婆相吵gara-gara你，這下打電話就頭兩三年幾多。 啊，iyalah，makanya啊，Tampalak上到尾講Tampalak欠你欠你，毋使欠，你一樣一樣來，係無啊？Tampalak也會sabar佮你講啊，係無啊？細路聽𠊎講著無？ 講啊，你講啊，包贏啊。毋客氣。 佢本來佢包贏啦，佢講會佢講佢贏吧。佢講佢肥酒啊，佢肥酒啊，佢會啊。佢會佢肥酒啊，爸爸肥酒啊。 大部分人个等佢等叫你大姐个朋友个，等佢電話來，講等你个12點，無做到分𠊎，5點到咧無？𠊎等你兩三小時，sampai𠊎打兩隻，等佢暗接，打WA兩隻暗接啊。 你還對面Tampalak，你還仰人Tampalak，你還你打電分佢兩儕一接juga percuma bagi Tampalak，因為眾人毋好聽到Tampalak，該你三儕又佢講佢，佢講佢，接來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 ， 結果誒，𠊎來邊來打，𠊎來邊來打，你可以分開𠊎打，𠊎無出，𠊎來邊來打。 Itu tidak ada selesainya. Ya, benar. 你，我 最強了，最強了，還沒殺了啊！誰个二三三上了啊？啊，該最強个無了，無，該無，最強，這該最強了無了啊！你該講啊啊，itu。 你無人，𠊎來邊來打，啊，分眾人看，𠊎Tampalak會騙了你三八百三十六條，到現在來，騙你無幾鐳20條，無鋪个，敢無倒飛來？啊，𠊎分兩歲，分你兩兩你問啊，𠊎毋會壓。小強做小強，𠊎苗龍做苗龍仔。該每鐳出95條啊，連講出來啊。 哦，tapi首先佢家己就係，家己就係講，係無，佢無出手啊。𠊎係有上講了講。 本來問你了，本來問你了，𠊎到玉妹姐名出來，該本家己來，該罵佢，你莫講你南州了，15條每鐳，玉妹姐無出來幾擺，langsung罵佢嘛。 全講哦，講佢無南哦，佢無南州哦，佢無本事南州哦，佢有講哦，所以呢，𠊎係上講了哦。 哎，無啦，講玉妹姐， 佢就係佢改了吧，該啥，細路太。 玉妹姐，玉妹姐，𠊎同你講，𠊎同你，你跟你聽啊，花姐講，本人米用公仔，米米哦，𠊎講吼，本人態度用米，態度用米，包自家單儕買，kan袂salah kan，單儕買米菜哦，毋人差哦，有啊？ 有。 啊，你把講自家騙佢吧，你花姐，我把講。 啊？佢話講麼个知啊？佢話講人聽啊，佢講啊，佢講𠊎家青講佢騙佢鐳啊，對啊。佢講𠊎家青講佢騙佢鐳，𠊎問，𠊎恁樣問你啊，花姐，𠊎幾時啊，家青講佢騙佢鐳，你注意个𠊎啊？哈？𠊎啊，𠊎騙佢鐳啊，會得。啊，𠊎一滴𠊎都毋准，𠊎無多多，𠊎分阿青分五條啊。對啊。啊，𠊎正出五條啊。 毋係，也你玉妹姐，玉妹姐，𠊎借問你啊，有話對你分阿青加麼个鐳啦，分佢五條啦，係多浪佢啊， 佢敢講，喊人去處理，啊，佢講喊人處理愛幾多鐳，愛20零條。𠊎講，𠊎出，𠊎這樣分你五條啊，這樣𠊎講當𠊎出毋得。啊，過年我你講个裝，你咪問花花，佢又出條鐳。 來啊，來啊，來啊。Tampalak，今日來Tampalak tu，咩啥你講个，咩樣个，咩種，咩，係吧？今日來啊， 佢出10條，佢出10條，佢出10條萬米鐳，該米咧15條个買，15條買咧，tapi 10條佢破開兩下，毋計咯，毋計咯。佢講無米袋哦，啊，無米袋，𠊎咪同你買米袋咯，你同𠊎做咯，樣咯。啊，樣咯，你同𠊎做咯，同你買米袋咯。Jadi你玉妹姐咧，出7條半啊，玉妹姐啊。係7條半，7條。啊。 7條半。 啊，17條鐳，老酒17條鐳。你把這無講你毛酒，南酒15條，你配酒啊米啊？你講小強啲啊？你啊，你恁樣出名把姐？你會恁樣出名啊，把姐？無你南酒，分玉妹害到，買幾擺分玉妹害到，配米鐳，你个單儕南酒15條啊？ Makanya𠊎對毋住啊，這對毋住買啥好好啊，這。這𠊎本身人啊，這，雖然你比𠊎歲數大過𠊎這，比你細過𠊎啊，這，你買啥講話啊，這，𠊎吂講過相信手這，阿爸佢20歲時人這先對毋住啊，因為𠊎愛聽鬆頭啊，𠊎毋係聽坦頭个人啊，這，毋係啊。 Iya，著，恁樣都著。自家這愛去中央，這啊，去中央看麼儕講个話，樣般呢？你講个種啊，自家咪上來講咯，講清楚來咯，係無啦？ Kalau你爸爹無樣講了，小姐毋會來向𠊎知了啊，sampai講了你打電話擺白下分佢看啊。馬來西亞無講你了啊。 啊，係啊，花花啊，啊，𠊎會忘不你啊，𠊎講𠊎會忘不你啊。 𠊎會當擺啊，itu fakta咯。36條你來到𠊎屋，小姐來到𠊎屋講啊，真怕你爸爹到啊。Memang kan, kalau masalah gigi, ini menyuk macam講佢聽牙齒生死。 牙齒个生死講𠊎知，佢講玉妹，佢講𠊎看Tampalak食東西凊彩个，問啊問。佢講哦，𠊎分Tampalak鐳，佢講𠊎分佢五條做牙齒，𠊎又當个。𠊎又當个，𠊎講花姐，你吂話分Tampalak鐳，這𠊎又講這句話。𠊎講你分Tampalak鐳，這驚佢該又堵忒，啊，到用忒，𠊎講，該驚牙齒做毋成。啊，花姐講，哦，講啦，講無時間，今日來啊，放慢來了，恁樣形。這𠊎都有講，𠊎都話花姐。呀，話花姐係阿樂都講，做牙齒，都有今日問花姐，花姐，叫你若牙齒，叫𠊎分你五條做，這係阿花姐佢家講出來，講分Tampalak五條做牙齒个。 𠊎有該頭毛啦，無，無， 無，無。 啊，大家看看啦。啊。 講𠊎知个，這𠊎知个。 啊，𠊎有該頭 毛。無。 毋係，朋友家，你下，家己有參與了，朋友家，𠊎借問下來。 家己上啊， 家己上啊。Jadi𠊎家己問佢啊，花姐Tampalak。 你啦，大家清楚講啊，大家。Kalau像𠊎聽話語講，你問你咧，你出10條，你莫講出15條，kalau你叻呀，你叻呀。啊，kalau 15條，你愛借阿青出來樣曉知啊。Kalau你無借阿青出來咧，無用。這個無用，無用啊。 毋係salah juga，毋係salah juga，毋係salah。 𠊎跟住講來講啦，講。 啊，𠊎知，家己，𠊎知，你生死。𠊎打間，𠊎又來問，打分佢兩三間。36條个時間來，當晚佢兩三敢接到你，先生就問佢，佢拗佢个，拗到9月，月來佢兩三生死樣。 啊，36條kan，頭先啦，講係 Saya ingin selesaikan masalah。流浪，咩流浪浪个，係花姐咧，最強咧，花姐你來咧，花姐，你來咧。你啊，阿青來咧，先Tampalak做host，你啊，你啊，最好selesaikan aja。你啊，花姐你來，花姐，你莫驚Tampalak咧，atau阿青你來，你啊，kalau會Tampalak會講無接咧，𠊎 secara pribadi咧，𠊎會咧。你啊，啊，容易啦，你啊，自家毋係幫鬼事，幫鬼事aja啦，係無啦？ 係啊，係啊。 啊，恁無頭嘛，事實嘛，啊，事實，係𠊎pribadi看到恁無頭juga，𠊎先毋係講自家自家人，毋自家人，恁無頭啊。啊，容易啦，分明啦。 係啊，makanya，你啊，你本人恁樣喊你笑，你聽到國會興無啦？係無啦？ 毋係講樣啊，這毋係講聽哦，人喊𠊎聽哦，人興啊，𠊎聽到哦，聽到很興啊，毋係講你叫啥特別騙。講幾多？ 一呀，家己，𠊎分你啊，𠊎打電話分你，你別毋敢聽，就像也毋敢聽，𠊎打分了啥咯，你都毋敢聽，來變來分眾人看，𠊎問你單單問，你都毋敢聽。 阿青哥出个啦，阿青哥出个，有當時樣有中傷啊。 Tampalak，𠊎問你Tampalak 呀。無用啊。 Tampalak，你𠊎正問你Tampalak，該安到阿青有搞FB啊？ 有搞FB，有搞FB。 有搞FB咧，最好你打錢分佢，係你自己無有個強喊佢上lab啊。容易啦，jadi yang，該麼个屋，佢龍幫个頭家，个頭家還買無个店个店有啊？ 哦，恁樣人哦，jadi咧，係𠊎，係恁樣人咧，𠊎有个曉curiga咧，阿青長輩啊，gitu。 這間个主啊，反正都也會揸出阿青樣个長輩啊。 這阿青樣个樣看咧，講，个頭家無還未結束阿青个咧，𠊎驚阿青長輩啊。 个頭家識𠊎，个頭家識𠊎有个，个頭家開店个人，阿青聽佢做。 呀，𠊎意思啊，𠊎驚阿青咧樣啊，Tampalak，驚阿青長輩有个啊，Tampalak，因為佢毋敢konfirmasi咧，到這行啊有个，恁阿青都長輩啊。Gitu。 哎呀，哎呀，semenjak問花姐kan，阿青聽到langsung𠊎無啊。 啊，呀，樣人Tampalak，樣人啊，樣Tampalak，到尾阿青曉學你聽花姐會話，花姐講麼講麼啊，曉學你聽啊，到尾這下阿青喊佢上live都konfirmasi都毋敢啊。Gitu。 Itu ya, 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 𠊎 justru gitu，𠊎意思咧，你講好講，過來花姐就學𠊎聽，小青講个頭時間沒有？頭時間65，啊，過來無到，佢剛剛收轉來了，無付咗个名。 Makanya𠊎講吧，這生死這，𠊎對毋住這。 啊，你講無到， 自家恁多三道命个小青恁，自家講命个小青恁久了這。Jadi，𠊎係𠊎到這下這，𠊎 menurut 𠊎這，阿青這，𠊎驚佢這，佢弄鬼啊，佢這kanan啊這，佢兩，慢落家己，佢溫都講佢這啊，佢講你聽啊，Tampalak。講毋怕，𠊎 curiga 了這下，gitu。 啊，過來就講恁樣啦，恁樣啦就講，過來無到別个了，家己咧，你聽真真靚啊。𠊎剛開頭問花姐，花姐，你看講通个講來，講來講來，欲，等下講來大自家。花姐，𠊎老老實實問你，你甲馬莎講咧，會，甲美女你嘛無笑是毋對个，會，啊？佢講，無个，𠊎無甲人講，無甲人講，OK，有無花姐？𠊎係聽到有哦，𠊎係慢慢甲佢講哈，係有就有，無就無，啊？𠊎連𠊎先談36條，你拿，你做，無啊？無的。過來，佢就甲𠊎吵吵吵吵咧，哦，又罵到死婆在咯，罵到死个咯，佢踏出去無對的當時。啊，用玉妹，玉妹親戚，教你叫玉妹親戚，不不啊，無路必你檢查的，你Tampalak，做人無 selamat死了啊。你看有兩個細婆了，就落了，𠊎就毋比咯。個阿媽，阿媽還有上日咧，搬改山，搬草間啦，个。暗𠊎搬上日咧，改山草間，草草草，佢兩儕阿家間，个苗阿龍間。就阿家，啊，講下咯。𠊎妹妹改草咯，聽講人家搬打錢去分佢吧。打錢去分佢先，佢敢聽，就像就講啊，你來。就像講啊，就講啊，你來用Tampalak个花姐嘴个會害死人啊！𠊎時辰過用分佢害死忒了用，你無拿錢啊！𠊎買男个爆炸男死忒了用啊！屋佢喊𠊎做啊，喊𠊎做屋啊，做了佢毋免坐啊，佢講啊。佢200零條買bahan啊，買bangunan个買東西啊。買人地方啊，買人地方做屋啊，買𠊎姆地方，用𠊎姆地方，𠊎拿買分花姐啊，拿來做屋啊。啊？ Tapi恁樣Tampalak啊，啊，恁樣Tampalak。 Jadi，你受傷了，無了，毋係佢个哥受傷了啦。 Jadi Tampalak你Tampalak，哎呀，我當Tampalak。你講這生死了，你講這講哪生死了，𠊎多少就有識聽了，gitu。Tapi該就serang Tampalak，今日Tampalak了，𠊎講你聽。因為了，安到，你只安到阿青个了，毋敢出面了，𠊎 anggap 了，佢了，𠊎 anggap 佢了，你只副有個毋對个人。Dalam arti毋對了，佢毋會講騙人。𠊎驚佢該弄火，你弄火Tampalak。老實講你聽。 Posisi樣就講，posisi樣，哦，𠊎有masalah屋，𠊎毋會知小青，𠊎毋會知。但係花姐講，叫你幾個都講啊，該無道理咧。啊，講咩無道理咧，生死。Posisi𠊎毋會知个，講做屋啊，該你無做屋，生死𠊎毋會知个咧，係吧？𠊎毋會知。講到做屋个生死是，𠊎也毋會打理，𠊎無道理个生死啊。你都買龍眼買上杯啊？𠊎問小江啊，仲無啊，花姐上杯啊。你好啊，花姐上杯啊，佢講。花姐上杯，無相信花姐，花姐會騙人啊，會騙人，會騙會啊。𠊎乜問你花姐咯，佢哋按个kebetulan苗下龍都說𠊎个，你妹仔話，騙花姐鐳哦，3年，1年賺3年哦，啊，300來，還少了那包呢，講落莫當啊，不然你看啥干地哎，佢說𠊎，苗龍說𠊎，啊。Makanya 𠊎 Tampalan bingung啊，你花姐你幾位咯？Sampai 捉𠊎無到去轉个烏鋪，itu。聽到啊，就話。 𠊎聽，但係分明𠊎聽，𠊎分明。最好用啦，Tampalak，係bagi Tampalak呀。係bagi，係𠊎聽真真咧，最好最強咧，阿強咧，你還未搣出來啊？ 你搣 出來啊，搣出來个人啊。 你上海掉落呢，我在你明年上古蛋包啦，你無上海掉落，𠊎有打分佢就過啦，𠊎人工打分佢兩三咧就過啦，𠊎就我聽把打到明面咧，就講，來本來打我這个，阿強啊。你看啊，kamera belakang啊，這个，panggilan个你个咧，啊，panggilan个咧，啊，小強花花兩隻gabung落去咧，你講佢敢徛啦，就講，佢敢徛無？Kalau係佢對撞个人呢，佢兩隻徛啊前把，啊？啥？佢兩隻敢徛無啊？WA打分佢啊，Facebook按掉佢咯啊！你block啊，Facebook無用啦。你徛啊前把咯。你block人呢，你有講春茶上世啊？𠊎乜考完啦，啊，𠊎翻考个英文要睇這个看啊。你花姐無這麼恁樣个boy啊，小強花花，啊，WA咯，考完咯，啊，看到無？你睇這个朋友个，看到無？𠊎打了幾多年了，𠊎全部打了明个了，毋敢騙。你咧花姐咧，假如你真正个人係講你真正个人類咧，你接我電話，電話你會接，你寫个你會接，無，敢接啊？嘿，講你，毋係講你花姐全盤無啥啦，出來去个講好不要呀？ 你小強錢，Tampalak分分个壞人，壞人嘛，啥个隻老太分佢上來，接嘛。啊，分佢上來。佢跌落去啊。 佢應該打電話。 分佢上，分佢跌落去，人像你問佢，你會上無？佢只講話啊。 佢無，佢个，咪來，應該打電話，打電話。 哦。哦。係無啦？ Jadi，打電話，你个，這个東西就个，對。叫𠊎啊，打，打𠊎啊，打差不多，打暗啊，等你叫你，𠊎啊，打半夜啊。 Kalau佢，毋係，該啥，大家，kalau佢會講，花花有上呢，你就按你上，呀，按你喊Tampalak毋好上，喊按你上，按你佮花姐講。呀，啊，講好來，呀，啊，看𠊎講个會花舌無？首先佢講玉妹，咪有講物个，啊，講𠊎講佢，啊，像講電話做條尾哈，啊，該係有按呢，啊，請來你無講干，有無啦？ 你坐緊，你咪叫你坐緊，叫你坐緊啊！哎，你這個坐啊，Tampalak，叫你坐吧，你咪就，哎，忙用啊，聽緊個。 Ayo, 你隻眼啊，無戴目鏡來，來是。 你講个鏡，你講个工人啊。 講个工人啊。 呀，你講个工人坐晒的咧，𠊎知知你咪就，𠊎你坐。 講个工人樣，等下啊，我聽个用个呢個。啊，你眼毋通个。 別日你Tampalak都可以用啊，你用做了。 啊，你个老婆啊，𠊎老婆啊，你啊。 哎，我說你叫他打電話，你得來上，你去。來，佮你講好來，毋會白白个恁樣啊，大家就會，這邊啊，𠊎下分上多啊，人哋叻到嘛愛个啊。 佢上擺罵了啊，𠊎罵佢普通罵kan毋會salah，有影咩kan毋會salah，𠊎壓了佢就𠊎細婆啊。啊，你把這恁有規矩，你毋會救人細婆了。 你無救人細婆。 無，𠊎Tampalak問你，空窿啊，你Tampalak無salah，你屋下有兩妹子啊，佢講啊。 是，該，是，多過是有啲咧，你講啊，講啊，無啦，你講， 你兩隻，你Tampalak屋下有兩隻妹子做人做好來啊，無salah啊。你無天杯，花姐，你無天杯啊。你無天杯，花姐。 來啦，來啦，來，本來你講，本來你講，本來你jelaskan。本來你jelaskan，阿青來講麼个？佢都 啊，佢中國咧，咧，我都變成咧，佢先講，佢剛講，啊，佢講Tampalak，Tampalak食了，食了啊，花姐了，因為這个不加，聽講佢都多啊。多佢還帶恁多keropok分𠊎食飯啊。啊，𠊎就坐這包，佢講Tampalak發，佢喊𠊎Tampalak，無聽恁多花姐話，花姐阿妹總會講話毋免承認。啊，佢講呀，因為這个佢講，啊，講來講去發。啊，Tampalak時時出門無必行車，佢都時時講無，也佢講無，無，𠊎無得了鐳，無見了鐳。跟恁樣，佢隻眼睛講就會時間聽，就時時講，講，佢講，Tampalak講，自家無接無个天欲分佢罵死个，佢講啊，成日來到救自家細伙啊，佢講啊。自家欲，他們救細伙，自家心肝痛哦，佢講，過去靠天來捉兩條狗當拍死你，無啊，一邊接你電話，佢講啊，哎，欲笑你咯，男子人咯，佢講啊，小青講啊，欲免咯，佢講無講。 有个老婆該啊。 啊，有个老婆，你上次已經个飯婆都罵了啊，佢講啊，將搭落去，搭落去啊。你啊，小青樣講，發，佢都發做事了。發做事講Tampalak个講个，你9月嘛，愛開个五場了，佢講你Tampalak个見你走，該了發工人一個月，你分佢到你个一報告啊，該係咪毋都分佢600千，佢講，講，就搭了，特別又搭到分萬少你，花姐又分萬少你，又分萬少你，恁樣又咪知。Jadi kan selain itu kan，你去上海kan？ 我哋花姐sumbangan米了，佢買錢呢，錢呢。 啊，跟搭又搭我講，花姐喊佢拍佢也愛去哇，又咪知，該又無个就咪得啊，對小青講，係七，加幾咧3月，7月半呢，喊佢去，加佢也愛拍佢也愛去，還分佢罵樣啊。佢就恁樣講，你搭來搭去搭到一個，你个阿媽叫擺好Tampalak，加佢也愛拍去，還分佢罵，還自家去看佢个文明山創作劇團，都還自家又去又分佢罵，佢講佢就恁樣就發吧，因為這，希望𠊎兜阿妹知呢，你花姐个人生自家都毋知啊，花姐因為這。 落愛分佢人。 啊，花姐，係佢無講，係佢阿青無講恁呢聽，masa𠊎會講你，係無啊？ 啊，你自家小，你小發嘛，小青个你發，自家都毋知啊。 啊。 都毋知个。跟恁樣。 你問阿青咯，你問阿青咯，你毋好罵𠊎咯。你跟阿青你聯絡電話。啊，爸爸，你跟阿青你聯絡電話。 Iya. Ah, tadi kan聽佢講，kakek就係快kan。你上次啊，kakek就送你，就講你對Tampalak，佢就會到阿小青講，佢講，OK，有電話你靠分个阿小青。兩個問你，你敢靠小青，你欲加Tampalak咯啊？係恁樣講，無你毋會知。 啊，著。 啊，你無錢，你靠阿青，你兩儕講，欲有靠無靠啊？欲知，你欲有靠，你兩儕講，𠊎等𠊎毋知啊。你這個你三儕來吧。一見出你兩儕來吧，提咱們這片啊，𠊎就講，𠊎就講花姐，你係毋愛佮Tampalak講，𠊎靠分你，你接，你佮𠊎講，𠊎就講毋愛佮你相吵，𠊎聽你講好來，係𠊎愛應，𠊎就應你啊，花姐，毋愛靠，媽媽佢講𠊎个了到，大家你來。啊，講𠊎，Tampalak你反駁，欲幾百萬，欲教你，你欲教你Tampalak，𠊎就講啥你毋會。還講你，還講你無講啊，有沒有？ 係咯。 你相信花姐啊，你欲佮阿小青欲去馬來西亞，你欲咩？就memang小青講出來話啊。Kalau ndak，𠊎等毋知啊。佢無講係無人知哦，花姐。阿青無講出去無人知啊，花姐，你知啊？哈？講佢馬來西亞中意，過來了，你買衫褲分阿青啊，係無？ 啊，itu fakta, fakta, fakta，你買啫，fakta。 啊，你買衫褲分阿青啊，阿青無去你，你親阿啊，你衫褲毋知幾位落啊，花姐，係無，花姐？ 啊，makanya，你小青跟小青講就出來無，你，花姐，你tetap有鋪live啦，花姐啊。就當𠊎上高級，就係live，上大花姐，就買問你呢，也毋會打理你，恁多你个小青个相信，就買問你無多別上些花姐。呀，你無多。 佢去馬來西亞，佢買衫褲，佢講阿青喊佢買衫褲，佢買衫褲分阿青。Jadi愛你阿青啊，愛你阿青啊。啊，jadi阿青無去到啊，佢叫衫褲，佢也會落啊。 Makanya，你會，花姐，你juga你有先生嗎？你，𠊎等係無。 仲要你愛買衫褲分阿青無？啊，去馬來西亞該下。啊。 但你都上星期敢對哦，做咩要叫出來？ 沒有咯，阿青一下講啊，一下打電話做條袂哈，做白色个袂哈。 Memang小青講啊，袂个。然後你做， 𠊎會忘不你嘛，花姐。啊？𠊎問你个30條目的啊，你拿出來，你親講目的嘛，就先人講目的，目的，目的嘛。 啊，你先个 30條目的拿出來。 哎，你講這裡，做麼个在小青騙人來？ 啊，你講毋會定，你是， 講來騙來。 你是頭到該個想法个，你是咱个，問佢，好好問佢，喊佢問佢無別上些，問佢了30條上些，就定个上講，然後用來上問佢發个。其實該無必要旅行，你基本嘛，該無必要旅行，咩事你毋會聽，你毋會知，你啊，還會知小青哈，等上去問佢是21條啦，我就毋會知。啊，你欲出去到咧，你就毋知，你還毋知，你就毋知个，你調查真，你調查真講，這欲識小青，嘛啥个想，嘛啥个想，𠊎等這位年代都毋識小青啊。 認識个。 啊，或者你毋會知，佢今日講，阿花會講，小青講佢知小，淡薄仔，你尋小青明白到攏，佢無到，比如講，假都毋識佢啊，你毋會知，佢還無興啊，個百買食，欲點𠊎等還毋知那隻小青啊。 𠊎毋知了，𠊎無了，𠊎無了。 你毋會知，毋會知。你也毋係講過你無个了。 毋識答到你，叫上個就出來，就毋識佢啊。 毋識答到你啊，上個你無个，你也毋識敢講過，你啦哈，你單單pendam，恁垃圾啊了。就這樣垃圾啊。Jadi dia認識𠊎出個蘿蔔之前个，有一幫人啊。 啊。 還沒改天氣吧？ 你識𠊎無？你識淡薄仔？哎，OK。 你識𠊎無？你啊，講吼，哎，淡薄仔，哦，你毋知前認識無爽無爽，你毋知無買食你呢吼。啊，這樣恁樣啊，啊，都要恁樣啊，該搞笑搞笑，你毋知啊，淡薄仔，前認識無爽，又無爽啊，時間過種認識淡薄仔，講啊，無爽，會識這個會隻，𠊎講啊，講啊，這樣啊，小青啊，𠊎小青啊，你講。花姐還處理上才是𠊎話，𠊎是𠊎話，小青，哦，你小青。啊，講做麼个？講無，哎，你買食水啊，有錢你無講哦，講真。哎，講，你用過啦。兩包兩包食來了吼，包兩包食來。包兩包食，還沒包兩包咯，分个師傅一包，一包。啊，分个師傅包分一包。講，你很包容嗎？花姐會分秒啊，弄煞。Jadi花姐還買來尋你啊。 你為什麼甲花姐來講，或者無甲花姐靠近無了？ 哦，你花姐會分秒啊，弄煞，花姐還買來尋你啊。 你不花姐都無這個。 啊，恁樣masalah。哦，你啊，請，哦，花姐還買來尋你。尋買買哦，有沒有弄真真的客氣講啊？苗龍真正客氣嘛，佢來爸爸普通嘛，老爸嘛，不認掉，樣看，跟苗龍嘛，不要花姐，你看真真啊，呀，你是十幾嘛，大概怕到十幾個嘛，老阿三人，大概到三幾，我話啦，好啦，你啦，該等下做學生仔，tapi做漢呢，有在啊，講有人你講在哦，無啊，就漢動啊，都做漢動啊，啊，無多久時間啊。講來，佮𠊎緊水，緊100包，都500千。 佢本來無講，欲領落去，tapi講無。 啊，過來緊水定100包，𠊎送飯店个。100包，過來開路先捌个。 對嘛？ 無，你想想，你無報答𠊎先，你無報答𠊎，無忙忙忙。哎，𠊎知。對啊。都送水100包。𠊎係你花姐係个，係花姐你買無？毋係，𠊎單單是先會買个。啊？過來摸下，佢都500千來間，都500千來。本日細婆買東西去了，用Tampalak。𠊎毋敢講，𠊎毋敢講，佢都分𠊎兩個細婆咯哈。佢都分𠊎兩個細婆，𠊎毋敢講。𠊎又想下咧，你恁危險个，你呢？𠊎毋敢講，佢都分𠊎細婆，毋係，半間啊，你pribadi，pribadi鐳。𠊎哋第三鋪，𠊎都無卡哩。大細婆當然食了。啊，佢都尿下呢。6點零，5點零，5點零坐咧，就時間。啊？坐咧。啊，當晝頭，當晝頭。𠊎等下妹子轉去食了，兩隻妹子个大上食兩食，酒兩下到個擺吼。啊，咁呀，啊，正到去，有甲个工人去。做摩托卡。話你用个工人啦，你係學者係个工人，做別个。啊，係妹子个pribadi上食，佢袂變，係袂變自家啦。啊，那，佢都，無佢都無甲你食嘛。佢都無甲你食出。都發俾你啦，生死，你生死這个pribadi，佢本來兩條。用个當下看人吹過Tampalak，買生理無買酒，該就出對西，西巴个來買清茶條故事，條高毛，朋友家，啊，高骨毛，啊，兩啊，將幾千分你Tampalak，講你，都高，你就出對西，西無人愛，高款高款無人愛。 你好，不你看人。 啊，你幾千分个兩條，紅豆醬打打有味無？有，容易叫來幫了，你來改講。啊，就這樣講啦，幫你講出來。你來改講啊啦，𠊎有心分你个啊，pribadi三十類，佢都分𠊎兩條，𠊎乜感謝佢咯，𠊎見面𠊎乜感謝佢。因為咧， 係。 啊，就像你分𠊎兩條，𠊎買當你講𠊎辦个摩托車兩輪啊。你拿分𠊎兩條啊？𠊎拿分辦摩托車兩啊，這個對吧？辦啊，摩托車个，credit，credit鐳啊，兩隻，兩啊，這個。好，當然分𠊎兩條啊，感謝佢啊。𠊎拿分兩百塊啊，你分𠊎兩條，去辦摩托車對吧？啊，就到這無了啊，無買生死了啊，佢無來接𠊎嘛，無來接𠊎就佢本日，啊，甲花姐發生生死佢就來了啊。就今日就來了，就講花姐花姐个時機啊，暗佢做不了，做了毋會新人了，毋知嘛个恁多哦。完蛋，完蛋，恁多，恁多个目的，毋知麼目的恁多，个技術啊。呀，啊，就想八中个名，八七，八七人叫佢做會長時間就寫好，tanda tangan來，過八代个。剛剛个這你花姐生死，啊，到你騙你騙你个，妹子用啥pribadi生死花姐。但係𠊎查出來，該問你審判个生死，問你開審判36條你做下來。無到別無鋪你，做人命啊，命運出來咧，出手啊。𠊎問你生死敢會salah，或者，幫𠊎會幫你。你langsung打電話來，就像你學𠊎幾百萬包啊，還罵𠊎啊。就像來你無學嘛，或者，無學嘛。 你花姐乜係做隻老人講話，係無呐？講Tampalak講話做一隻倈仔人，你做一隻老人60零歲講話還過毒啊，還過難聽啊，你知無？哈，百個半200儕人看你啊，講倈仔仰般，講番婆人仰般，你做一隻老人啊，你有考慮過無？你自在出來，你花姐你啊，哈？你還過無規無矩啊，花姐，你知啊？啊，講這倈子人呢，仰般仰般呢，男子人仰般仰般，番婆仰般仰般，自家番婆人仰講係恁小禮你了。啊。 啊，這你就當你家己來講，你毋知啊，這你自家講，講苗下攏知，你欲食Tampalak，對你介紹佢間。係，頭到一陣佢家己來講，佢欲食你，你毋知Tampalak介紹个啊，你𠊎又問你啊，啊，會食錯啊，你毋知？ 啊，係啦。花姐，你講話咧，反擔到死啊咧。𠊎食Tampalak係做麼个你知無？係人，你先上來呢，佮妹仔呢，𠊎背尾樣上呢。仰般會，𠊎介紹你，介紹你識落妹仔。哈？係你佮妹仔先上Tampalak啊，咧，𠊎樣上咧背尾咧。 對，哈？ 你會講到啦，無花姐？ 啊，頭到佢都講哦，佢欲食阿妹姐對你，你妹姐介紹哦。 啊。同𠊎講，大家，𠊎這下講个宗旨背咧。 你真的呀。 最先識𠊎就係妹姐。 啊，妹姐特別佢能有創立， 妹姐都係創立。呀，啊，妹姐都係能幫忙𠊎，𠊎講， 講麼个背？ 講麼个背？呀，妹姐就係能分𠊎鐳，幫𠊎也多一點。 你都係看到苗下攏出到年歲个。 啊，都係能拿多一點。啊，啊，佢打拿多咯，啊，佢打頭骨嘅，佢毋識，中國那邊人。啊，kebetulan，該段時間妹仔會轉上九龍公園間，咁苗下攏買忒分過分了，跟上Tampalak，來都搞到Tampalak，Tampalak不都再對看，啊，佢都壓到了，佢都送苗下攏，國慶苗下攏，妹仔都壓到了，都送親苗下攏，啊，轉進你个公園啦，轉進你公園个啦，啊。 𠊎毋識个，𠊎毋識妹仔呢。該下𠊎無看過呢，𠊎無識妹仔呢。 你嘛，你嘛識妹仔，哎，妹仔，𠊎巴薩都識妹仔啦，𠊎巴薩都識妹仔啦。 你嘛識个妹仔？ 妹仔，啊，妹仔，𠊎巴薩都識，巴薩都識都有妹仔啦。你知个个啊，有老妹仔啦。 啊，有Febri，啊，Febri你都。 啊，Febri都啊，巴薩都識妹啊，識妹，識妹都識个都得嘛。都，六到九間。無第二就食到花姐啊，食到花姐，從來食到花姐都印子棉花買面糕，過來印子做女方啊，做女方買藥分佢腰骨痛个嘛，該藥含做女方嚴重啊，印子做女方啊呀，含佢先賠鐳，佢講做女方驚死了，含佢開藥，同埋先賠鐳先。啊，真佢就樣辦你鐳咯，佢講咯，恁驚死𠊎無辦你都說做女方哦，你咧，先說做女方先。佢說做女方，或者先說做女方，因為做女方，自己買藥哩哩个个个。啊，你先說做女方先，明日妹仔先食𠊎，你花姐先食𠊎哇。啊？ 啊，佢媽苗下攏買，這個了，買這打扮了，哎。 你媽苗下攏係，因為苗下攏擺他咧，嘴話。擺他咧，嘴咧，咪就生死咧，你就講啊，你來話。 分苗下攏啊。 分苗下攏啊，你打你个，我再買幾百个，當他咧，再當你老公个啊，因為在他咧，苗，爸爸叫你丟雞啊。啊，爸爸叫你丟雞吧，苗下攏生你kan，你就講啊，你來kan。上啊，都上苗下攏kan。有罵苗下攏，有罵下苗下攏，上啊來吧。講花姐，你又買生死个，𠊎問你花姐咯。我Tampalak咧，幾百歲啊，又無規無矩啊，少少搞搞，𠊎做麼白下个，阿妹，你來吧，沒有，喂，該對啊，該對會當出都分人看啊，啊，啊，你會無規無矩啊，你該花姐，𠊎認識你無，你妹呢？也妹𠊎介紹个啊。 Jadi ca, kan memang cau mo ha tu ma mek kau jam ngen kau sang seo. 做麼啊？你不理你个棉花，你當面高位个，你都洗出來。 沒啊，沒啊，朋友來，啊，做。 棉花洗出來，Tampalak你个花姐好講佢出來上个咧。啊，上咯。花姐到尾你分𠊎該面交你會開出去，你嘛敢答？你話問你老豆，你用啥頭啊？頭了，頭了，還分嘛，還分大家一單兩單啦。 兩單一對一分老闆了呀。 啊，上擺分大家一單，一百個老闆了哇， 拍到你个。 拍到你啊，你咪啊，老闆係麼个，寫麼个下背，你話？我哋你分大家一單當時做啊，你入了樣啊，你都入去當巴拉，當時樣啊。啊，大家一單，當然跟緊花姐上姐，padahal該個大家一單無事情个人嘛。哎，沒去咯，你請買嘛，該幾百把仔，咱們從來上擺買咯。哎，無啦，該麼緊真花姐上姐啦，啊？馬上上台先，花姐。 我一直講了，另外花姐從原來講，啊，你不這樣講的。 哎，做你的做對了，花姐，講怪無錢啊。無个錢啊，還講該本你無本事出，了了，該都稍微出啊，花姐啊，買起來啊，每天啊，起來分𠊎啊。有啊，我在全部出對分𠊎嘛。反正平下嘛都出對分𠊎，派你錢你鐳啊。𠊎 anggap sedekah Tampalak，你叫無鐳人啊。啊，再下你用你為藍色票。啊，該都你毋會再出，一條半。你講真，你講𠊎騙你？𠊎騙你無打緊呢，過來个。到你南秋啊？你講聲啲啊？𠊎面無你叫，你講个背面多多巴姐。係無啦？𠊎面無你叫，巴姐。你面三隻貓面，貓面咱面做對落來。𠊎種種个小強呢。啊，𠊎去種種小強啦，去拍起了又罵豬罵狗樣啦，去整个八點咩起了罵豬罵狗啊。啊，𠊎種種小強啦，又罵豬罵狗樣嘛，小強啊。你係死人無？你細個死人凶个無啊？小強啊，你去了。 你細個死，你細個死嘛， 你細個死嘛？小強係細個壞啊，落去講。你搭搭顧个細個先嘛，你袂真正顧你爸這天爸擺擺下樣，係吧？哈囉，啊，麼个顧个細個先嘛，个細個顧好來啦，講啊，Tampalak，𠊎兩萬條顧个擺擺下來，个天爸佢講啊，呀，打天爸不擺下，就係壓掉咧，來，就我你係嘛係嘛啊，啊，佢害死人啊，佢講啊，害𠊎分个老婆罵一下，打天爸樣人啊，啊，麼个顧个細個顧好來先啊。係無啦？無接無電話都嗶嗶拜拜啊！佢講啊，呀，喊佢過去以前，毋知麼个人都處理个咩，个巴士了啊！你爸這用心咯，做人咯，山腳中去到幫先生咯。啊，無用心咯，我這做人用心咯，無時間講。你聽到會壓死人啊！自家毋會幫小強，變幫小強啊！這還開嘴救細寶，𠊎細寶你分你救啊，你Tampalak兩啊，毋會無selamat佢講啊！啊，用騙𠊎會死得用。啊，𠊎毋幫小強，小強還開嘴救細寶啊！Lah, Aceng ada buka usaha, bukan makan huli. 𠊎毋會知佢ada buka makan，tapi𠊎知佢成日朋友个个，你也無知啊。 就个上來，就个上來。 Nah, 𠊎知佢成日朋友个个啦。佢話Aceng講真講佢buka usaha个，佢本來朋友對佢走咯。感情對象咩感啊？你看今天就講啊，沒講講空啊。 當這毋會結騙，又有警察，又會結騙，毋會啊，當咩毋會啊。但你發現咩？你結騙，你連目的去，你要目的，你要基本配合，你要 係啦，你目的你有基本配合，你當然毋會發出來啦，發仔。你真正目的个人呢？𠊎 30條，佮狗馬龍，佮狗馬咩个真賠真賠啊！因為你死了，你騙發仔30條，但願銀行个高官有目的性啊，還有好聽勢。啊。 Jadi，問有問特別，就係跟你基本特別，就係个本單啊，就答到你多少秒啊？就正係打分。 啊，該个有無？啊？啊，該个你有个之前大神，有無？有个同𠊎講，有佢寄分𠊎个該屋地無？來擺出來。該名無？係無呢？你莫講花姐，花姐。做麼喊你啊，Tampalak喊你三對面講嘛，做麼講你毋聽Tampalak个話？係無呢？該你用講話都毋對吧？你講話你無影欸。 三對面講話啊，講話啊。人敢當啊，那聽敢那，打電話聽聲啊呀。分眾人聽，每人面啊。他每人你兩儕个面啊。就你兩儕个，不要叫擺了。 啊，伊啊，講清楚个咯。 啊？ 嘛，識講个，講，嘛還講个哦，假將講夾哦，騙人鐳哦。毋知會假將講夾無騙人鐳無哦？你會仰做隻老人，你會仰弄𠊎？ Malam阿龍去，你做雞bongkar，𠊎無買好分人bongkar啊。𠊎無買个好分人bongkar啊，有bongkar來，本事就係叫屋地產就不得有。 對啦，我將唐花姐，我將苗啦，我就。 係無啦？ 這個無要緊嘛，又毋係淨係就講，就問你基本个時候，先个生啊，或者喊你結束啊，Tampalak無講个啊，又毋敢啊，你先叫人家生啊。 其實叫嘛，我問你啊。 哎，你先叫，沒有六啊，你們連來六六，再問他講啊，邊个無，其實 哎，你全部這個，你這，我老妹全部你，我老妹全部你，我老妹不騙，你打電話沒有？ Jadi, apa punya bentar tengok ada messenger tak? 你無啦，都無啊，你都。 你看，你玲瓏，你講話玲瓏聲，你按怎來講？毋好像你講你樣，係無啦？ 你把大部分个牙齒啊，大家講，你講大部分个牙齒鐳咧，𠊎真無開心个，開嘴家己討，你咪知吼，著啊？ 知啊，講个知个，講个知啊。講基本Tampalak，講个知个。𠊎還喊佢問，講基本Tampalak啊。 你咪知吧講，問講基本Tampalak啊。 知啊。 過兩个人，你過兩个人，兩个人，一个人个咯。 無無無，佢講，你敢講放零牙齒愛一隻，佢講愛一隻月，過來你講兩隻禮拜人都可以了，過來佢差毋多，毋知12隻兩個禮拜啦啦，佢基本你啦，講个知个啦。 啊，你都嘛，我跟你討話个，俺就你，無啦，你有心本人你講。 該是你開嘴本人个無？ 你不要再來我房間講電話了。 拜年爸爸爸爸，你不嘛該鬼當你沒知哦。𠊎是送到嘛，台灣鬼當，𠊎有電腦死啊，你不啊，所以死啊，幫人幫到電腦死啊。啊，別啦，別啦，電腦死啊，電腦爆炸，嘣啊。係啊，自家都幫你幫到，係啦，本阿龍親个400日出來，吃穿啊。啊，自家還幫佢啊，龍親，老人家都無用人嘛，哦，龍，自家是會用對哦，啊，係啊，幫佢幫袂死啊。還真夠人啊，因為這，這就你家真夠人啊，啊，龍親啊，安排佢做一肥料个生意啊，來幫啥？ 來啦，來，來啦，來。你Tampalak貴个又加，又加啊，往恁呢哦。 無，無，無，𠊎無撇隻Facebook。啊，在往恁呢啊，往恁呢Tampalak無撇隻Facebook了。用Tampalak撇隻Facebook个，用你隻，用你這個名啊，你錢來啊。 毋係，佢講你無加佢个。 𠊎看毋到佢咧，看毋到佢咧，係講你撇隻Facebook，往恁呢Tampalak，看你都朋友个大眾人咧，無道理嘛，𠊎無加佢。𠊎對你隻 講。毋係，jadi你个你轉過來，啊，Tampalak客家佢會打佢啊，jadi，啊，啦，無加佢个，佢正有順你入个啊。 Ibu Tampalak pun di blok hai kalau, pun di blok hai. Bong bai pun blok hai ba. Bong bai pun blok. Jadi pun佢咧，開音樂開啊。Langsung buka blokir. Ini lagi buka blokir. 哦，叫佢buka blokir啦，讓佢開blokir吧。 𠊎都叫水啊，你爸爹个生死啦，恁樣條件恁好，恁樣都，我就話有咧，同你生死啊，我爸爹不該要打啦，你个个啦，啊，masa嘛masa，不該，佢想分masa，不該。𠊎講分佢說一路，苗龍說一路，騙騙這類生死，𠊎講啊，langsung恁條件嘛。係講啊，講memang memang攏歹勢，𠊎講啊。𠊎講有啥个時間，你從頭來咧，佢都學就話這件，佢兩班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 嘛。 你莫，花姐你莫講个小禮你哦。啊，你啊，像佢剛講出恁呢有目的哦，Tampalak有聽，恁呢有目的啊，對哦。你莫講个小禮你哦。 我在國外還啦，也還打電話打到無停啊，也還就是啊，你這波時間忙，你懂啊？ 你這波時間無？ 啊，你這波時間啊，時間擺恁凶啊，其實你講乜嘢我電話。啊，用講啊，或者𠊎今日聽話晒，boy，𠊎也無十名一百巴仙，用真少相超，𠊎攞恁思考，啥人你會學𠊎啲，先生36條你把這做，15條米你人超，你做啊呀，我哋無道理咧。 過年啊，30條啊，會得騙人，你幾啊，會得銀行落去啊？ 我哋30條了，上班了攏歹勢咯。現在打到尋个目的咯，𠊎無尋你啊，請𠊎打到尋你把這，你用法？你用法沒出來？呀，𠊎該本日呢，拜五，拜五嘛，無malam minggu拜五。小強，小強， 佢想講我來咯，佢想講我來咯，佢毋會想啊。對啊。 佢毋接。 靠分佢，佢也毋會接。啊，靠分佢，佢也毋會接，講驚人說佢，你無做salah事情，都毋會驚人說你，𠊎問你朋友係無啦？ 他們想我來，毋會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 ，無講無你說你，啊，你是該分你咧，我就講，哈，來喊達到阿公，講佢啲，他們想你咧，佢阿拉太啊，毋會想加佢兩三個Tampalak說你，佢講啊。 𠊎好，𠊎聽到好啊，跌佢兩三名啊，會按，哎呀，毋會講啊Tampalak，無分眾人知，自家毋會開面，可以聽聲，啊，可以聽聲，把這可以聽人聲，可以聽小強聲，原來每隻對小強，哎，你个條命，五六五分條時得，你小強講無把這長輩， 啊，把這叫嚟 ，𠊎問把這，你講是當啊，真單36條哎。無，無，無，明年南秋哎，無，無，無。啊，你講真，你講無道理个生死，你記錄分玉妹親戚，啊，無分數轉來，無道理撿轉來，分Tampalak分當啊。哎，大家親像聽啦，無阿啥了啊？無阿啥了，真係兩個最近最好个了啊。啊？這你兩隻最近最好了啊！𠊎無想麼儕啊，這小強啊，你兩隻可以來幫个啊，可以同情機會上勢啊，你兩隻上勢了，最有機會啊！𠊎都係你小強先，𠊎無想麼儕，你鬼頭隻得比啦。𠊎查清楚來咯，𠊎無領，你講𠊎領，領錢，你買𠊎名字，你條路錢，你講時間說無到別個。你名啦，𠊎到聽咯，被罵了，完了，佢出都崩去啊！𠊎Tampalak，𠊎心肝恁亂，罵該罵該，𠊎食死路啊！該店仔被罵，哦，好啦，𠊎罵佢啊！你做人做這麼樣，呀，你不用來幫，𠊎根本不，𠊎袂甲你檢轉來，𠊎還沒好，無必檢轉來上世，你無該改𠊎。真个話，對你基本你無啊，無啊幫，無啊幫，無啊幫了。𠊎咪講𠊎下粒都無必檢轉來上世，都毋管你講，我機會就無就無。 你欲死个， 你欲死个無masalah，恁樣上世你愛擔罪啊，𠊎毋擔罪啊，𠊎毋講𠊎Tampalak電腦罪了，騙花姐你死啊，人家細胞兩個妹子真機會無salah啦。你把這嘛，不是恁土啊？你Tampalak有兩妹知，你無selamat咯。但係个玉妹，玉妹个親戚來講啊，今年無補轉啊，逐年無到必轉啊。還有這生性个嘛，共你算帳个。花姐你講是个無到必轉，你毋會知樣啊？就講毋會知啊？有啊，無一單啥樣知哪佢講啊？講出去啊，先把不講起來了。𠊎尋你花姐，𠊎做啥還尋你哇？因為到你講个話啊。你尋你，花姐你係有阿青个生，滾到叫無必定你基本个噻，就擺啊。你阿青个生表，要帶進去佢面前，喂，你selalu講。 你比啦，點會搣阿青話毋驚个轉白曉嘛？人真真呢，花姐咧。比啦，點會搣佢話毋驚呢，人白啦曉。𠊎tapi毋會啊。𠊎甲兩千年望佢細個出過，做毋到用生死。你花姐聽真真啊！你阿青也有會補咧，你也聽真真咧。也聽佢講个Tampalak擺咧，你做做毋緊讀出來咯。呀，還係擺你自家个歇了，毋緊，polisi毋緊出啊，炸到你阿青啊，擺啱樣啊。哎，Tampalak假良心嘛，你看真真咧。𠊎咪搞完還當細咧，𠊎咪無本事警察啦。 Makin ke sini makin lain ya, Wak. Mesti tahu sini ni cek ke dia. 𠊎好好打電話分你都毋接啊，啊，等你接毋接个毋接。 Tapi kita sang di mana di Jusang apa? 啊，講啊，講啊，你改改啊，無你兩隻去做。 你就不會有幫助就對啊。 什麼？ 你無出來上去，你不會。 嘛，𠊎Tampalak假良心，呀，你愛吹個玉妹姐，花姐驚買木馬，你知道是啊，老人家木，感覺你講專業講玉妹姐拜拜。 哎，玉妹姐selalu講，Tampalak留來看啊，佢老人家無天地，無麼个，人家講，tapi真真真ke depannya，真重欸，毋識，毋知道知嘛，天天罵人。 𠊎 sebelum嘛，打算分玉妹，你花姐咧，𠊎先打分玉妹姐。你看花姐咧，𠊎問清清楚楚个啊，就將該你真正無玉妹姐，毋係Tampalak。OK，毋係啊。明个真正，哦，毋係。啊？毋係。𠊎咪打斷你花姐咯，打你花姐你講咧講家間，𠊎就恁比咯，𠊎出去店，去無路，不不去个店。𠊎講你知先花姐，𠊎Tampalak你毋係kaleng-kaleng个。佢下下坐个店，坐个店，坐个店，剛剛店啊店，開個亂東貨，開錯貨，該幾百个店，啊，該幾百个店，啊，叫佢啊你啊，你啊，這樣呢，selalu騙个店啊。𠊎Tampalak，你有知了，你頭家每日跟𠊎大聊啊。 哎，什麼？ 你啊，佢人真真啊，你𠊎Tampalak，你能來啊，你能來，你當人呢，你二十當人呢，𠊎面良心來啊，就這樣。啊，望佢細個時，細個你話，無想做。你花姐，幫幫幫，大雞排啊，花姐。 啊，佢上个就擺這個有上好分啊，小姐聽啊，啊？你selalu kan。 𠊎老公打電話个頭家知啊。 Apa ada？ 𠊎 langsung 靠近分个頭家知啊，kawan。Ya。 Lah lah, apa juga? Cek ha. 𠊎 langsung 打電話分个頭家知。𠊎阿青个人袂用个，佢麼个Tampalak咪落麼个。啊，連𠊎名打無見無到別類啊，𠊎頭時間就毋，你知道𠊎開个CCTV啊。Cari ke rumah dia lah. 無，該條路買無去。 無，就jalan你尋佢juga percuma， selalu 無講無講，selalu講。 該條咧啊，買無尋，無該店買落，無該个尋佢。 佢selalu講， 無，該个店買買就裝勢。 Selalu講花姐摸不一樣个。 你大路店兩班人都有佢个打算。 你講satu-satunya你花姐寄出分𠊎个相，你講Tampalak偷死个，有个相，你該講有个相，你寄分𠊎个相。個个無特別，你寄出分𠊎个相，jadi該你愛尋阿青知哦，緊向个辣了啊。啊，kalau selalu个辣，ndak bisa，個个相知哦，玉妹姐，玉妹姐，你愛借問你啊，玉妹姐啊。 呀。 講啊，廟下攏開聲，開聲講佢，佮你兜啥發masalah警察个kan？該係个聲無？啊，你是講啊，Tampalak，啊，該係个聲無？ 係，該阿青个聲，係。 你講Tampalak，真係無个聲無，玉妹姐，个人坐巴生裡哈，該真nyata-nyata都係个聲了啊，玉妹姐。 个聲， 你講， 係，該阿青个聲。 啊，該毋係𠊎聲Tampalak，該毋係𠊎聲，該𠊎朋友聲，𠊎朋友還巴生等佢轉來，𠊎帶你去，你selalu恁樣講，玉妹姐。啊，lucu kan？ 聲阿青，聲阿青，青，你也有聽到，對啊。玉妹姐也無講幫麼儕，無幫麼儕。呀，青，你做生事也有個毋對上帝，對啊。你做麼生事，你佮花姐做麼生事，你毋好連累𠊎兜儕，對啊。毋好連累𠊎兜儕，你正來講。青，你出來講jelaskan。 Kalau啊，對啊，你兩儕麼生事，呀，講清楚來，對啊。玉妹姐也毋係壓你，𠊎駁你了，𠊎毋係講樣般麼原因，𠊎會駁你。Jadi了，𠊎毋會恁多是非啊，對啊，𠊎鐳出忒好了啊。Jadi了，𠊎鐳出忒好了，意思𠊎毋會啊，對啊，𠊎毋會揀是非啊，對啊。啊，𠊎毋會揀是非啊，𠊎人啊了。 係啊，沒錯啊，玉妹姐。 啊。 佢selalu講，該自家啊，Tampalak愛尋佢，問佢selalu講。𠊎無講，𠊎無講，娘出去，𠊎無講，毋係𠊎Tampalak，selalu講花姐摸不佢kan，玉妹姐佢selalu講花姐摸不佢。 呀，kalau講你講花姐摸不你，你敢出來講咯，係無啦？呀，啊，你講清楚咯。 今日𠊎意思就恁樣，你係講花姐摸不你，你就來講好來，講分明來。啊，該聲了無啊，攏開聲佢講麼个聲啊，佢講个朋友家，這个朋友家坐巴生。 無，該就係啊，青个聲，老實實講，該下花姐毋會花姐，你啊有就有，無就無。 啊，佢是無講， 無就無。 你記得佢啊，是𠊎Tampalak問佢，玉妹姐Tampalak問佢啊，你生死个廟下攏開手啊，還愛講masalah，警察个生事啊？你反正就，佢講，該毋係𠊎聲，bang，佢講，該毋係𠊎聲，該个人坐巴生啊。 自家做生事了，干那，自家愛想番婆子，對啊，啊，自家了無樣做，人哋你還恁後生，了玉妹姐話你，對啊，啊，玉妹姐話你，自家恁後生，自家愛賺鐳个人，對啊，自家恁樣養番婆子，自家愛留面色，對啊，𠊎分花姐摸不啦，𠊎還恬恬啊，廟下毋會今日吃𠊎个今日咧，𠊎毋會搭手機哇，對啊。啊。佢今日講个30條無？佢講你，佢𠊎哩落無？自家兩儕，佢講𠊎兩儕，騙鐳無？自家兩儕騙佢鐳，騙來，騙來个種無分你用係麼个東西啊？Pokoknya佢講𠊎騙佢鐳就著个啦。 這30條，佢樣講，廟下攏講出來，這30條，佢做二三十分忒，你小青佮警察。Tapi這30條，又記錄你，玉妹姐rekening該這30條，佢分你食啊。 啊。 恁樣啊？ 該每日樣白會會？ Nah, itu memang廟下攏立起來講，只是廟下攏立起來，你玉妹姐係騙出花花姐都有200零條啊，jadi你花姐係真正有騙到你200零條啊，係無你敢出來講好來呢？係無啦？ 係啦。 我係，我無啊，你又毋敢出啊？係無啦？花姐bilang阿青adalah玉妹親戚，ya dari situ memang花姐kan有講，阿青玉妹姐親戚，tapi mun玉妹姐跟玉妹姐juga毋識个人，毋識个人，阿妹來。 毋識个人，該FB毋識个。 Kenal juga di Facebook, di Messenger，那像自家樣鬥靠面啊，還相認識，相認恁樣，其他你四隻毋識啊，cuman kenalnya di Facebook恁樣啊。 𠊎毋識了解，𠊎毋知佢會喊，𠊎毋知。 講dia selalu講你masalah講saling menuduh，介紹分你食，介紹分你食，毋好啊，你上次就都見面了啊，該恁樣，你無介紹嗎？啊，你講之前啊，這你愛講小青愛騙人个人，你會花姐你愛分佢騙出，講，你敢講200零條，花姐你愛分佢騙出200零條，對，做麼玉妹姐毋會分佢騙到啊？該恁樣。啊，該樣，你就是都恁樣啊。啊，這劉本天看你這就先講，memang有出，毋係講出難，selalu看你多少。如果有講花姐个，花姐，係你真个毋會講啊，打巴拉講分你多少講，得無愛相吵，花姐你敢來講，還愛聽你講，聽了你講，還係愛應你啊，你是个恁樣，你毋會知嘛？ 係啊。 啊，tapi你毋會吧？𠊎如果花姐𠊎無問你，買上生个，愛專門問你。你無變上生，阿青个生日寄分𠊎，个物你transfer係有你寄分𠊎，過了玉妹姐30條你寄分𠊎。Soalnya你花姐你寄上分𠊎，等下阿青講嘛愛講嘛愛个，sekali尋佢都真講無啊，玉妹姐。𠊎無幫花姐fitnah𠊎，幫分𠊎，跟安全去。Jadi𠊎愛聽你啥話，係你花姐你有阿青个生日寄分𠊎，等jadi𠊎用了你呀，你要走了啊，恁樣啊？ 你花姐跟前強目的，佢都駁𠊎會無目的个，𠊎問你，佢都駁𠊎，但係會無目的呢？ 啊，沒錯了，個你玉妹姐个了。你花姐，你愛寄人个嘢來，這分別人，但係無得寄，寄你都寄到阿青，你寄分阿青个鐳，你愛寄，毋愛𠊎等个名啊。 但係你有寄分，你有寄分齊天大仙加个音樂，佢講幾多十張目的，但係𠊎目的你會寄毋出啊，辦法來目的呐，你會寄毋出啊，花姐。 啊， 你會寄毋出啊？ 啊，makanya𠊎个selalu𠊎毋講嘛，你毋知咧，𠊎有个毋曉認你咧，無到別上身啊。𠊎毋曉認阿青，𠊎認你先，先認你花姐啊，做麼个𠊎愛認你花姐？Waktu你寄鐳分阿青叔，𠊎等你同無到別，你就靠天分𠊎兩三毛啊。啊，你个，哎，係你寄了个鐳分阿青，你个也靠天，哦，打發啦，𠊎就寄鐳分阿青，叔你都無到別，你無到別，就叔轉嘛分𠊎看啊，該曉講，係你毋知，𠊎曉將分你多少，看無到別，就轉个無轉，你該曉知了，jadi你毋會被騙到鐳啊。係你講無啦？ 啊，你花姐你恁真个人呢，做麼个會分人騙恁多鐳，𠊎問你。 哎呀， 你問啊，你問。 哎呀，哦，係你打發啦，你不分，快去分𠊎看啊，係名阿青个名，你个花姐曉問𠊎先哦。係無，𠊎無到別，𠊎拿就分你鐳哦。有叔轉來無？你可以問𠊎咯。Tapi你个無到，春茶到你啊，問人啊，上世正翻出來，翻出來，還無打緊啊，上吊人啊，你會知？你毋會想，毋會信你攏總啊。自家無得這鐳，自家無必，還無人叔轉，自家個衰，係你笑係無啦？啊，你是个恁樣，你花姐出來，你係真正愛佮𠊎打巴拉講，你佮𠊎講，𠊎佮你講，𠊎聽你講，聽了你講，𠊎正要應你，tapi𠊎毋會，你佮𠊎講啊，毋會講，忘記是講，愛上山𠊎毋會講起來，𠊎就問你了，無到別，如果我厲害，上山毋會答到，往擺往擺，上山恁長談講的。 該comment，該comment就出去。 分手，sama玉妹，napa玉妹suruh花姐yang kasih分手。了，直接了，了，上車了，直接了。 妹妹，pokoknya就是講，該兜人無奈討，該無效个，該無效个，該無奈討，無奈malas。該麼有，哎，pokoknya，係講啊，花姐愛見，就是喊佢出來，在該心對面講，講清楚來，啊，在該乜知了。哎，馬上變人个來，目的拿出來，佢都毋係該白白細細。 哎呀，毋好講錢啊，又毋係 白白細細。別到毋知頭知，你攏總接在啊，打東西打得出啊。 你佢兜comment恁樣真好笑。 咩，你个啥毋知頭毋知尾啊，東西包得出，又叻人啊，你。 恁樣好笑，佢兜comment會笑死，會好笑。 就講， 恁好笑，你兜comment會有頭个啊？comment都真有頭啊！殺个，無殺無斬，燒个，燒个，殺个，老公个，mantap jiwa。 Orang muda modus, orang muda modus, orang tua keke你，哎，你愛教佢兜啥？ 讀小姐，讀小姐呢，讀小姐，毋係煩惱佢。佢等佢講讀小姐，佢講自家乜笑，自家乜笑，讀小姐，人在做天在看，該佢只能講个啊。人在做天在看。 沒對啊，你哈，我這邊出太上這了啊，兩隻都毋敢出啊，heran啊。 哎，應該會。 哎，你看這樣。 哎，靚啊，靚，小靚，小靚。小靚，小靚啊，小靚。你學Tampalak，知麼个？你个Tampalak Facebook都大聲个哦，搣出恁大聲勢哦，小靚。恁大鑊了啊，小靚，小靚。哎，繼續分Tampalak知个咧。你講Tampalak麼个麼个啊，頭家毋死忒對啊，小靚。啊，學就Tampalak知，哎，天分啊，繼續分Tampalak知啊，小靚。該無道理个聲勢啊，小靚。你好簡單辦佢無，小靚，小靚，小靚，你話這個麼个，無你記袂落。 因為了，這個無，你好七八千啊，你無幾少公个啊？ 啊？你恁強勁啊，你落恁好，恁強，當个話，話這是袂裝大攤話，你這樣才做一點話。啊？小靚，小靚啊，你打打幾啥啦？你啊，你落咧？啊，學就Tampalak知啊，小靚，小靚你也用咪？佢會甲花姐，花姐處理九華，係咪？ 九月。 九月啦，小靚送來个來吧。你兩隻本事講話，你不管你講小靚，你小靚每天一天罷了，每日一天罷，今下會講九月啊。 你講小靚就可以。 啊？你講小靚每天一天罷，每日一天罷，你還用袂？九月咧，九月了。 今日真係講話又無轉話，你咪講有接熱電話，你咪講無接熱電話，係無啦？ 啊，你去聽下，你都啥事？ 你講話咯呐。 你都啥事聽啊？佢袂知，𠊎去小靚啊，過來小靚，講佢點解頭家都毋死了啊？ Nah, sebentar lah, mau tanya BH putih. Oh, kalau tanya BH putih, Bang Jojo. 𠊎大家講下，你langsung大家，你來搞。Kalau masalah BH putih啊。 Aku hari cakap atau mai gitu, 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 gitu. 啊，啊，來，kalau masalah BH putih啊，OK。你上來聽。Bang Jojo啦，masalah BH putih啊。 OK啦，𠊎karena這生事kan根本di luar𠊎，毋係𠊎生事，著無？ 著。 著。 哦，毋係𠊎生事啊。Jadi𠊎cuma有一個，有一句話，𠊎聽到恁menarik啊。講啊，tunggu，tunggu，𠊎講出來。講麼个意思哦，打電話做一條BH个kan，白色个kan。 Iya。 啊，OK。Apakah安到小青个打分佢，atau花花姐打分佢，ketika這個生事發生？ 哦，花姐打分佢。 Nah, teman-teman dengarkan ya. Kalau講轉，自家normal个人啊，吼，可能無，misalnya ni，𠊎番婆人，𠊎愛打分Tampalak atau打分Viva Jan misalnya，𠊎打咯，𠊎打posisinya。可能無啊，𠊎先想做BH，𠊎毋會先做好衫來啊，可能無啊？Jangan ketawa dijawab。 可能啊。 毋可能kan？Tampalak可能無？Tampalak。 毋可能。 毋可能啊。OK。OK，毋可能啊。玉妹，玉妹耶，玉妹。你識打電分人都，misalnya你打電分𠊎，misalnya。 Ya。 Contoh aja。mungkin無你melakukan想做條BH佮𠊎打電話。 Makanya，啊，Jojo，你仰講，𠊎都應你啊。啊，𠊎都應你。自家屋下人啊，這都還無做條BH，都還小禮啊，對無？自家有細貨，masa門背个人，自家毋識啊。𠊎毋知你个人啊，鬼啊，masa𠊎做條BH佮你講電話。 Iya。𠊎係無來，無，𠊎juga無來bahwa就麼个生事selanjutnya𠊎無來人，哦。𠊎 cuma 講，會恁呢無啊，𠊎 cuma bicara tentang itu，會生氣無啊。 Makanya。 Ya, oke ya, 𠊎 cuma bertanya soal ini, keanehan ini, 𠊎下了，感謝。 Oke, oke, siap, siap, siap. Terima kasih, terima kasih. Mantap jiwa. Itu makanya kita lagi人，佢老婆人，佢tetap會tolong kalau masalah打電話，該學𠊎，該學𠊎知啊，Tampalak一下打電話都，一下接都，擺擺下你該兩分該怕老婆嘛。 啊，係無花姐，係無花姐，你打無花姐。哎呀，𠊎會問你啊，花姐了無？ 打電話𠊎擺擺下樣啊，𠊎幫老婆嘛。𠊎兩班人啊，𠊎無接个電話，𠊎都死啊！𠊎接得來，𠊎老婆不開啊。 啊，𠊎會問你嘛？啊，你愛問小強咯，你愛問小強咯。呀，你兩儕正知咯。啊？講𠊎問問你，𠊎無目的，𠊎無喊你个啦。對啊。 用𠊎講壞笑啊！剛剛兩班咪講壞笑，小強無來講呢啊。𠊎麼个前提都毋知啊，36條𠊎也毋知，當啊先生啊，米瑞你男手𠊎也毋知，你，做毛病認得，馬來西亞人𠊎毋知，我哋到呢，屋𠊎毋知。該你咩爸拍鐵个，正好來𠊎毋知，你爸在裡面轉𠊎毋知。你過落一人團結𠊎毋知，搞到你無講𠊎知吧？ 你阿青你無出來，你無佮阿青講麼个，masa阿青會講出來，你會差阿青出來樣著咯。Tampalak仰講毋會salah咧，三儕出來講，三見面啊，講清楚來咯。 對啊。 匈牙利。 匈牙利佢當時本來奇怪，講你个爸，你無在飛機下巴馬六下頭那股，佢當時本來啊。明个南巴之前你，或者本來旅遊。 該匈牙利該𠊎知啊，該佢該講分Tampalak，佢講Tampalak食東西問啊問，恁在個，佢分Tampalak來𠊎恁當佢。𠊎有當佢，𠊎毋按佢分Tampalak，該分Tampalak堵忒，啊，該分Tampalak用忒，𠊎講，𠊎有，𠊎這𠊎有佮花姐講。啊，該花姐佢講啦，佢講，叫𠊎吂按佢分你，佢講，你先去對𠊎，對好來，啊，愛好商量个樣寄鐳分你。你啊，啊，花，𠊎就有佮花姐交代。結果10個人毋知兩隻禮拜啊，幾多久就10日幾多人，不過你恁久，𠊎毋記得了。 𠊎毋係騙你了啊。𠊎講分𠊎特冷特冷啊，堵叫你，𠊎都堵叫你。 係無啦？ 𠊎都毋係騙，𠊎懶惰，𠊎心 𠊎有罵花姐，𠊎有罵花姐，𠊎花姐，𠊎講你分，有分Tampalak五條生箱啊？佢講係吧，玉妹，佢講恁在個，佢講，講啊，講恁在個，佢講，佢食東西仰問啊問，佢講，無拔忒牙齒，恁樣講，哦，𠊎兩个毋知你哦，𠊎講哦。係無啦？ Yang dapat uang semua sekarang semuanya salahin 花姐。 Ya, 毋係講salah。 毋係salahin 花姐，salah 花姐itu salah guna。 鐳𠊎等無得啊。 𠊎Tampalak都無得，佢無特別鐳啊，36天嘛無兩個做先生个啊。啊？ 做先生个𠊎等嘛識。 對啊，𠊎都毋知啊。 毋識了，做先生哦。 𠊎做先生𠊎都毋識花姐比較，安到花姐爸爸啊。啊？做先生36條啊，大姐在𠊎三三三做36條，無相當相就个。你講啊？愛講我就个路來花姐。 你做先生呢？這隻紅公仔。我哋恁樣恁樣咪有，配米鐳去南州食毋了啊？ 你是𠊎毋知哇，佢講配鐳南州食毋了，𠊎一定𠊎都毋知哇，還是講淡薄仔刻出來𠊎毋知哇，淡薄仔無刻出來𠊎毋知哇。𠊎是無講啊，到頭到尾𠊎是無講哇，到尾哇。你，或者你恁強講話了，你都會上來講。 上擺梅花還在出來啊！你記吧，你搭梅花還好，是吧，姐姐？啊，又來幫啊，搞個啦，別別个个个咪啲啊，我哋上擺你搭梅花个長時間呢，無啊。無masalah，叫你買都容易學就分𠊎知kan，你無講出來，淡薄仔，你無聊出來啫，𠊎學你知會咧，𠊎識聊過咧，上次啊，你𠊎毋識聊過啊。啊，你還講梅花問𠊎啊？花姐，花姐，𠊎請問你吼，淡薄仔，你還有講你討你這類無啊？花姐咧，你幾擺嘴咧，你記得記得，𠊎講梅花，𠊎也毋識問梅花。𠊎也無人个，𠊎也無講，langsung𠊎單條，嘛就會聽花姐講一句話就罵，俺真正面目，真正面目咧，tutup呢个kesalahan呢，啊，花姐你介意，毋介意呢，你tolong梅花，毋tolong梅花。 Pernah kasih uang sama Bapak, semua tetap ya memang salah satu. 你該comment你無讀恁多呢，你毋係聽到該comment。對。 花姐，好，有得你講，家己你，家己就是你，家己就是跟你講你的， 哎，淡薄仔个呀。 淡薄仔就其實分家己，就家己就YouTube分你聽，家己就是講全部聽講 咧。你也記得辦呢，你也記得辦呢。 你看你也看分佢。 啊，記得辦，這淡薄仔貴那邊呢。 佢無講𠊎分對嘛，𠊎無你對，𠊎無啊，這無講𠊎分對嘛。 有講嗎？有講嗎？𠊎自家个，𠊎自家呀。原本加落咪咧，加毋得了，𠊎咧，你看，加毋得了。 來，毋要啊。 等先，你開你號碼先。 開咪開號碼，還會開號碼。有本愛，呀，這也這個叫不會啦。 大家講，你講啊，頭先請位，啊，毋有人才本人咯。 哎， 對啊，你有人才本人。 毋好，淡薄仔咧，毋好啊。 啊，你愛尋小姐，愛同小姐位啊，花姐間就，你啊，花姐坐一下。 啊，這毋會使啦，毋會使啦。 呀，你个，剛剛頭先說小姐哎，𠊎無問題本人，清楚。 哦，等下來，你个，等下來，你家己。 你你上谁？ 打淡薄仔貴，打淡薄仔貴，打淡薄仔貴。哎，淡薄仔，你淡薄仔貴哦，哎，淡薄仔，加。 哎啦，淡薄仔，客家是交往用會化妝个相个啊，有基本个啫。 你睇，𠊎沒用个相用啊，你常常常弄个胡靈公。 有。 還會罵，還會罵。對啊，你 我nambahkan。 有，佢有加你哦啦。 不要加你了。 有，這個。恁呢个加落去。 有加落去嗎？ 加个。 該咪加落去。 你加錢吧，你加錢吧，因為在沒加，你加錢吧。 加沒錢就你沒加了，被你加，你帶個名你上，你不看就你沒，你沒加，你帶個名， 你个同人是名問題，你再去咯。 你同人是名問題，𠊎有啊。你莫結殺。 你開个開，你不要開。 哎呀。 對。 分佢block了，啊，你就block忒，啊，把佢block。 對吧？分佢block吧，佢毋敢吧，佢block咩？啊？講人喎，講人喎。錢，對啊，哥哥錢。 Tampalak nggak puas gara-gara motor. Tampalak nggak puas gara-gara motornya nggak pulang. 該tetap nggak puas啊，因為講𠊎名聲去買啊，買都無，得你對無都無啊，把分人家啊，係無？你都分人家有啥名分人家啊，寶寶？你名聲就分人家哇。 佢咧等，係佢咧等嘛，佢咧等。Jadi𠊎會加，會加，佢會加你咯，加你加佢咯，該啥啦？你跌佢啦，跌佢咯啦。 有啦。佢通知，啊，進到啊，進到了呀，講了。 哦，好好，𠊎就加佢了啊，加你了你啊，你也有了你查个，你查个阿坤，對啊。啊，OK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 。啊，有。 阿珍無落去落𠊎个啫。 有有有有，你人無學佢啊，你人無學佢，你無開學佢，有有加你了。 佢無落𠊎啊，啫。 哦，你無開學佢吧，你人無學佢吧，該啥？你知？毋係，毋係講，毋係講該種，係無啦？這都上來講好來話。做人，自家做人，自家都有該種。對啊。 佢所以阿坤个，這个講無？ 啊？ 佢private，阿坤private啊，你。撿毋到過去，撿毋到个地圖啊。 係，撿毋到，無講佢足夠啊，你要做，你要看，你要看个。 所以佢撿毋到你Facebook吧，在，佢撿毋到你Facebook吧。 該下你把阿爹爹都有。 因為這個， 因為這個記錄不落啊。 這上5秒啊，不差啦。 哎，我愛先記嘛，來，來，來，看，看，看，自家个Facebook， 你撳啦，𠊎來，𠊎來，𠊎來，你撳啦，𠊎來，自家打三三。 你咪整，public。 來，來，記嘛，來，來，記嘛，來， 5秒，5秒。 剛剛袂講，你再來，再來落。 要落，你旁邊大家看。